محبت کمال والے سے، وہ جذبہ سنو لوگو، یہ جس منوں میں آ جائے، یہ جس منوں میں سم جائے، وہ من میلا نہیں ہوتا۔ مفلس کو مال و زر دیا پیرانِ پیر نے، ہر غم سے دور کر دیا پیرانِ پیر نے۔ یا سلام۔ কেন চিনলি না রে মন, গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? বিসমিল্লাহির রহমানির রহিম। ইহদিনাস সিরাতাল মুস্তাকিম। সাদাকাল্লাহুল মাওলানাল আযীম ওয়া বাল্লাগনা আলা রাসূলিল কারীম। মাওলায় রব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাইহি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলকে কবুল করুক। প্রত্যেকের জীবনের গুনাহ মাফ করুক। এই মাহফিলের উসিলায় আল্লাহ আমাদের জীবনকে পরিবর্তন করুক। আমাকে একটা বিষয় দেয়া হলো, খাজা গরিবে নওয়াজের জীবন আদর্শ। এত বড় জ্ঞান হনো নাই। বিশ্ববিখ্যাত একজন আল্লাহর ওলি। মাঝে মাঝে উনার নাম স্মরণ করা মানে ইমানকে তাজা করা। সুবহানাল্লাহ। নাম স্মরণ করা মানে ইমানকে। যার মৃত্যুর সময় আল্লাহ নিজের হাতে কপালের মধ্যে দলিল করে দিলেন, হাজা হাবিবুল্লাহ, মাতা লিহুব্বিল্লাহ। যার হাত দিয়ে 90 লক্ষ মানুষ মুসলমান হয়েছে। তো এত বড় খাজা গরিবে নওয়াজ, যেন মা এন ছেলে। স্যার, এক্কানা হমাই দিছে ভাই। খাইতে খাইতে ফজর আজান দিব। আর টেবিল ইয়ান গাছ অইলে ন লড়ে, ইয়ান যেভাবে লড়ে। ইয়ান আর এক্কানা বয়াইবার সময় চিন্তাধারা ন করে। ইয়ান এক্কান ফেকিন দেব। দেখুন না? ওই গাছ অইলে ন লড়ে, বেশি লড়ে। এক্কান টাইট কর। বইয়ন। আল্লাহ প্রত্যেককে কবুল করো। যারা বাদ দি রাস্তাঘাটত, দোয়ানা দানত, টুল টেবিলর আতত বাই থইয়ো। এক্কু ছোড়ো। সময় যারগই দি আর হাঁদিলেও ফাইতো ন। অতি দ্রুতভাবে আয়োজন গই। আঁরাত্তু সুন্নি অলত্তু হদু আশেক আছে ভাই। শুধু ইয়া নবীর টান দিলে বার দে। হদে এহন তো প্যাকেটের টাইম। গোডা মিলাদ ভর ঘুরিবো দে লোডে লোডে। মগর দুই চাইর প্যাকেট অজিফা গুনে বারা খালাস গরি ফেলে। কারণ ইতে হদে সুযোগ ইবা তো এডে নাই। আই যাও ভাই, আল্লাহ আই যাইবার তৌফিক দোক। খাজা গরিবে, ইয়ান মাইকত্তু না তে দূর অই গেলে, আর এক্কান কি আনিতে পারবি না কোনো চা? সবা, সবা। আর এক্কান। ওই ঠিক আছে। না, খেল ধরি যে কিছু হয়। কতক্ষণ বই দেখতে দেখতে। আর কাম তো আজি একদিন অইতো না, কাম প্রতিদিন চলের। ইয়ে আঁরা ঠিক থাইলে না, অনরা ঠিক গরি থাকবো। বুঝছে? ঠিক নে? চেরাগের নিজের আলো ন থাইলে অনরারে হত্তুন আলো দিয়ুম? তে আল্লাহ মদিনাত্তুন আলোয়ান লই নিজেও আলোকিত অইয়েরে অনরারে মদিনার রাস্তা ধরাইবার তৌফিক দোক। খাজা গরিবে আওলাদে রসুল, নুরুন নবীর বংশধর। ফ্যান ন, আমিক্কা ডাইরেক্ট গরো। না, গরম লাগতো। হমাইয়েরে আমিক্কা গরি দো, মাইকত যেন ন বাজে। সালাতুন ইয়া। ওই তো, بنا دو میرے سینے کو مدینہ، نکالو باہر غم سے یہ سفینہ۔ সালাম। হমাইতো হইতে বাড়াই দিয়ে দে না। তোরে হই দিবো হমাইয়েরে কি গরি দে। না তে, এক্কানা গরি ঘুরাইয়ে আর কিনে হমাই দেও বাইনে। কারণ বডি টডি শুদ্ধ নইলে ওয়াজ শুদ্ধ অইতে চায় না। আরেক্কানা ঘুরাই, ইবাত বাড়ি ন হাবে, দান মিক্কা দিবি দিয়ে দি। ইবাত বাড়ি হাইলে তোরা সন আল্লাহ ক্ষতি অইবো। বাস, আলহামদুলিল্লাহ। বেয়াগ্গুনরে দেখি ভালা লাগের। কিয়ামতর দিন যেন বেয়াগ্গুনরে লইয়েরে আওলাদে রসুল খাজা গরিবে নওয়াজর লই নুরুন নবীর চেহারা মোবারক দেখে দেখে রসুলকে সালাম দিয়ে দিয়ে আল্লাহরে জান্নাতে ঢুকার তৌফিক দেও। একটা কবুল করাইতে পারলে তকদির পরিবর্তন হয়ে যাবে। খাজা গরিবে নওয়াজ, বাড়ি হলো সাজিস্তান কান্দাহানে, ইরানের পাশাপাশি। উনি ভারতত আসে নাই, উনাকে রসুল পাক এখানে পাঠিয়েছেন। اذهب إلى الهند وهو سلطان। আমার নুরুন নবীর জবানে বলে, এই মঈনুদ্দিন, ভারতের জমিনে চলে যাও, আমি তোমাকে ভারতের জমিনে সুলতান বানিয়ে দিলাম, বাদশা বানিয়ে দিলাম। খাজা গরিবে, উনি আওলাদে রসুল, নুরুন নবীর বংশধর। উনার আব্বাজানের নাম সৈয়দ গিয়াসউদ্দিন রহমতুল্লাহ আলাইহি। খাজা গরিবে নওয়াজের বাফর নাম সৈয়দ গিয়াসউদ্দিনের বাফর নাম কামালউদ্দিন। কামালউদ্দিনের বাফর নাম নজমুদ্দিন। নজমুদ্দিনের বাফর নাম আহমদ হোসাইন। আহমদ হোসাইনের বাফর নাম ইব্রাহিম। ইব্রাহিমের বাফর নাম মুসা। মুসার বাফর নাম মুসা কাসেম। মুসা কাসেমের বাফর নাম জাফর সাদেক। জাফর সাদেকের বাফর নাম ইমাম বাকের। ইমাম বাকেরের বাফর নাম জয়নুল আবদিন। জয়নুল আবদিনের বাফ ইমাম হোসাইন। ইমাম হোসাইনের বাফ হযরত আলী। হযরত আলীর বাফ আবু তালেব। আবু তালেব বাফ আমার রসুলের দাদা আব্দুল মুত্তালিব। উনি আওলাদে রসুল। খাজা গরিবে নওয়াজ, গৌসে পাক, গৌসে পাক, গৌসে পাকের বাফর নাম সালে জঙ্গি, সালে জঙ্গির বাফর নাম আবু আব্দুল্লাহ, আবু আব্দুল্লাহর বাফর নাম মোহাম্মদ, মোহাম্মদের বাফর নাম দাউদ, দাউদের বাফর নাম ইয়াহইয়া, ইয়াহইয়ার বাফর নাম মুসা, মুসার বাফর নাম মুসা সানি, মুসা সানি বাফর নাম আব্দুল্লাহ সানি, আব্দুল্লাহ সানি বাফর নাম আব্দুল্লাহ জুহুন, আব্দুল্লাহ জুহুনের বাফ আব্দুল্লাহ মরিস, আব্দুল্লাহ মরিসের বাফর নাম হাসান মুসান্না, হাসান মুসান্নার বাফ ইমাম হাসান, হাসানের বাফ হযরত আলী, হযরত আলী বাফ আবু তালেব, আবু তালেব বাফ আমার রসুলের দাদা আব্দুল মুত্তালিব। গৌসে পাকও আওলাদে রসুল, আরেক্কানা সামনে আইয়ো। ফিছর গুনাল্লাই বেখোয়াইশ অইয়ে। ইয়া হুজুর, ওয়াজর এক্কান মজা কি হইত ফারো নি? হুজুর সামনে লই চাই তখন। অনরা তো ফিছে ফরি গেইয়ন, তবু আঁত্তে এক্কানা মাঝে মাঝে চা ফরে। আল্লাহ অনরা বেয়াগ্গুনরে কবুল গরক। কারণ একজনরে কবুল গইল্লে বেয়াগ্গুন কবুল। কারণ কিয়া হইত ফারো নি? এইল্লা অলি আল্লাহর নাম এগুন জফিদ্দে কিয়ামতর দিন টানি টানি আঁরারে তুলিবাল্লাই। কিয়ামতর দিন টানি ইন্দা আরেক্কানা হাসে, ইবারে বৈঠক দঅ। ইবা বড় মিন্নত গরি আঁর লাই। বড় মহব্বত ভাই, আশেকে রসুল। চিন্তা লাইগ্যো না? চিনো না? আস্তে মাতের দে যেন ফুরানা হইজ্জা চলের। কি রে ভাই? হইজ্জা তাইলে ফরে, কিন্তু জোয়াব লই দিয়ে আগে হই ফেলাও না। চিনো না? নাম কি? এটা ক্লিয়ার আছে? ইয়ান আবার মিডিয়ারে দলিল গরি দিতে ভাই। কিয়ামতর দিন যেন গেলে একবারে তাই তেরি মতো। আল্লাহর অলির নাম জফিদ্দে গেইল্লে কিয়ামতর দিন টানিয়েরে তুলিবাল্লাই, ঠিক নে? সুন্নি অল অলি আল্লাহরে ধরাইন্না, নুরুন নবীরে ধরাইন্না তো, হনো চিন্তা নাই ভাই, ফিডা খাইলেও লাভ আছে। কারণ হদুয়া লাইন লওয়া ফরদ্দে আগে। ফাহাড়র সাইডর মইধ্যে উগ্গা গরু চরের। হডে? বাঘ উগ্গা নামিয়েরে গরু ইবারে দুঁরার। অ ভাই নে, এই আমি কে চাই থাক। আর ন মাতিস ভাই, বই, বেক বই। ফাহাড়র সাইডে দুঁরাদ্দে। গরু ইবা দুঁইত্তে দুঁইত্তে জান বাঁচাইবাল্লাই নামি গেল দে খালত। হঅ না? খালত লাইম্মের গাড়ি গেল দে হদ্দুর অরত। বাঘে কুলুত্তুন চাই লইয়ে। হদ্দে লাম্মি দে তোরে নিয়ত গরি খাইবাল্লাই। ফেডত খিদা তাই গেই গই, তুই লাইম্মস কিন্তু তোরে ছাড়ন্তি নাই। আঁর খিদা মিটাইবাল্লাই তোরে হা ফরিবো। কুলুত্তুন মাইল্লো দে জাম, গরু গেল দে এক আত, ইতে গেল দে তিন আত। উইবা তো আঁডি লাইম্মে দে, তে তো ডাইরেক্ট মারি দে। তই গরু ফিছে ফিরি ফিরি বাঘরে চাই চাই আঁসের। হদে বাঘ, তুই বাজি গেইয়স, আঁই ছুডি গেই। তুই বাজি গেইয়স? বাঘে হদে বাঁদু, দুনুজন তো উয়াইন্নে গারাইন্নে। তুই কেনে আবার ছুডি গেই? দুনুজন তো। গরু আঁসি আঁসি হর, ও বাঘ, গাঁরি গেই ঠিকই, মগরিবর টাইম যেত্তে অইবো, আঁধার যেত্তে অইবো, আস্তাবলহানা গোয়াইল ঘরত যেত্তে ন যাইয়ুম, মালিকে তোয়াইবেল্লাই আঁরে বার অইবো। আঁই টাইম মজিম ঘরত ন গেলে আঁরে তোয়াইবেল্লাই, কিন্তু তোরে তোয়াইবেল্লাই কেউ বার অইতো ন। মালিকে আইয়েরে দেখে দে আঁই গারাইন্নেত। সুন্দর গরি টানি টুনি তুলি লই, দুয়াই দে আইয়েরে, লু খুলিয়েরে আঁরে হানা দিবো। হইবো দে গোডা দিন এডে গারি লই দে। আর তোরে এই অবস্থাত ফাইলে ঝাঁডা দিবার গিয়ে। এক্কেবারে গলাই। ঠিক তদ্রূপ কিয়ামতর দিন যদি আশেকে রসুল অল গুনার মইধ্যে গারি যাইগই দে অয়, এ খাজা গরিবে নওয়াজরে স্মরণ গইত্তা লাইগ্গো, আজিজুল হক শেরে বাংলা হুজুররে স্মরণ গইত্তা লাইগ্গো, শাহেনশাহে সিরকুটিরে স্মরণ গইত্তা লাইগ্গো, হযরত কেবলারে স্মরণ গইত্তা লাইগ্গো। যদিও বা কিয়ামতর দিন গুনার গাঁট্টিত গারি যাই দে অয়, এ আল্লাহর অলি অলর আঁরারে টানি টানি আল্লাহর জান্নাতত গলাইবো। আঁরারে টানইন্যা মানুষ আছে। বাতল অলরে টানইন্যা নাই। বরং চাই না, এনে তো গারাইন্যা ফুতাইন। আজীবন বিরোধিতা গরি গেছ। এনে টানইন্যা সুযোগ নাই, এদ্দুর ঝাঁডা দিবার কি গল্ল, ও ফুতাইন। তইলে এ শেরে বাংলা হুজুরর তস্করা গরির, খাজা গরিবে নওয়াজর তস্করা গরির, শাহেনশাহে সিরকুটির তস্করা গরির, হযরত কেবলার তস্করা গরির। ও হনোদিন আঁরা তোয়ান ছাড়া হনোদিন বেহেস্তত যাইবো না? এই যে খবর নেই। আল্লাহ অলি আল্লাহ আল্লাহ বাজাত আইলে আজীবন ইজ্জত, আজীবন সম্মান, আজীবন ইজ্জত। সুবহানাল্লাহ। ইয়াল্লা আল্লাহ সুন্নি অলে রিজিকও বাড়াই দিয়ে। এত অতর মইষ গরু হাই ফেলাদ্দে সুন্নি অলে। এই যে হন নি। আল্লাহ শুধু আখেরাতত কইল্লা খাবাইবো কই ন ফারি, দুনিয়াত তো দেই দে। হানা চলের। উইতারা সনত আছে, আঁরা হনত আছি। আর ইতারাত্তে মনে বরদাস্ত গরি ন ফাইল্লে আর ওদিকে লই ইতারা টানি দিবো। এই যে হন নি। ওরস হারাম, ফাতিহা হারাম, 4 দিন হারাম, কিন্তু এর ওদিকে লই এরে মারি দিয়ে। এত সিটিং ওডো। আজীবন হারাম কইলি, তুই তো টেবিলত কেনে বই গেলি? তুই হারাম জিনিস কেনে গালত গলাবি? ফাতিহা হারাম কইছুন তো, অদ অদ লাইন মজি গাড়ি হারা। উজুর উগ্গুয়া বদলিলে আর উগ্গুয়া উডিলে 2-4-5 মিনিট বিরতি দিয়া ফরে। অনরা বউত দীর্ঘক্ষণ বই লইয়ন দে হদু আশেক অল আছে। কারণ বউত আশেক অল আছে দে, সুযুগে সুযুগে মিনিটে মিনিটে অজি বেটান। অনরারে হনো উগ্গুয়া সুযুগ তো দিয়া ন যা। হনো উগ্গুয়া দি ফেলি এমনি হনো। না, উজুর হউয়া উজুর বদলিল, কিন্তু অনরার তো বদলানি ন। না, হনো উগ্গুয়া সুযুগ আঁই দি ফেলাইম, ইয়াত্তুন সরল দিলে উজুর ভাই দুনিয়াত থাইতা না। না হাম গরি দিবে, চঅ না। দিয়ুম না রে? সুযোগ দিয়ুম না? দিয়ুম না? তো ন দিলে তুই টান হন না? সালাতুন ইয়া। عشق کی سحر جو متن کو گزرا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ دربار نبی جی پہ میرے سر کو جھکاؤ، میں زندگی میں ایک بار مدینہ جاؤں، میں زندگی میں ایک بار، کبھی لوٹ نہ آؤں، میں زندگی میں ایک بار مدینہ جاؤں۔ সালাতুন ইয়া। সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। সোনা চাই না, তুমি বড় দয়াবান খাজা, আমি যে গুনাহগার, তুমি বড় দয়াবান। যে অনুপাতে মানুষ আইস্যন, এই অনুপাতে আওয়াজ অর না? ন দে ইতারা হর। তাঁই এতন কি হইলাম দে? তাঁই এতন কি বুঝে? দিয়ে আরেক্কানা বাড়াইতাম হই। আবার হতা অইলে, সোনা চাই না, চাই তোমার, হায় সোনা। তুমি বড় দয়াবান, আমি যে, তুমি বড় দয়াবান। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। এত অসহায় পাগল তোমার ভাসে নয়ন জলে। পার করো ডুবাইয়া মারো, পার করো, মহিমা তোমার, তুমি বড় দয়াবান। আমি সালাতুনিয়া। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না। আদর পেলে তোমার, তুমি বড় দয়াবান। আমি আলহামদুলিল্লাহ। খাজা গরিবে নওয়াজর দরবারত কেউ যদি নিয়ত করে যায়, খালি আতে ন ফিরে। খালি আতে। ইন্দিরা গান্ধী, ইন্দিরা গান্ধী, নাম অইন্য দে ন? ফোয়া যেগুন মাতের, উনর ঘুমর ওষুধ খাবা না। ইন্দি কমিটির ভাই অলরে অনুরোধ গরির, মাতবল যেন ন আইন্যে, মাতিলে বিরক্তি বোধ গরির। আঁর মা বইন অল উনের না? ও মা বইন অল, অনরারে মহব্বত, আবার মা বইন আঁরে দেইত্তের জাহাঙ্গীর হুজুর মহব্বত করে। আল্লাহ আঁর মা বইন অলরে হায়াত দোক, ইজ্জত গরি চলক, মা ফাতেমাল্লা আল্লাহ বেহেস্ত নসিব গরক। মা বইন অলরে ভালা লাগে। আঁর মা বইন অলর ফর্দার ওয়াজ গইল্লে আবার ইতারা আঁর ফর্দা উড়াই ফেলিবো। ইয়ে লাইন তেরে এই সাইডত কিল্লা যাইর? আগে এমিক্কা লাইন গরিয়া না। ও মা বইন অল, উনো, আগে ইক্কা হদ্দুর সামালিয়া না। কি বুঝাইতাম চাইলাম? ইন্দিরা গান্ধী। ইন্দিরা গান্ধী খাজা গরিবে নওয়াজর মাজারত গেইয়ে একদিন। হদ্দে লাখ লাখ মানুষ ইবার মাজারত কিল্লা যা, আঁত্তু এক্কানা যাই চা ফরিবো। হন গেইয়ে দে? মুসলমান না? ইবা যাইয়েরে বলে বাদি ঘর, এর ভিতরে তো ন গল্লর। বাদি যে চোখ বন্ধ গরি চাই লই। হতক্ষণ বাদে ইন্দিরা গান্ধী হদ্দে, আল্লাহু আকবার। हाय ख्वाजा, मैं तो राजा नहीं, हकीकत में तू ही इनका राजा। ইন্দিরা গান্ধী হদ্দে, আমি নিজের চোখে দেখতে লাগলাম গোটা ভারতের জমিন ও মঈনুদ্দিন চিশতি আপনার হাতের তালুর মধ্যে। কিয়ামত পর্যন্ত কত রাজা বাদশা আইবো আর যাইবো এই ভারতত, কিন্তু রাজা আজীবন তুঁই খাজা মঈনুদ্দিন থাই যাইবে। আসলেই তো ঠিক। গৌর গোবিন্দ গেইয়ে গই, কিন্তু শাহজালাল থাই গেইয়ে গই। গৌর গোবিন্দর অস্তিত্ব নাই, কিন্তু শাহজালালর অস্তিত্ব আজীবন থাইবো। ভারতত রাজা বাদশা আইবো আর যাইবো, কিন্তু খাজা গরিবে নওয়াজ আজীবন অমর হিসেবে থাই যাইবো। খাজা গরিবে নওয়াজে কুতুবুদ্দিন বখতিয়ার কাকি, তার প্রধান খলিফা, আর উগ্গা খলিফা আছিল, ইবার নাম হামিদুদ্দিন নাগুরি। ও খাজা গরিবে নওয়াজর মেয়ের শ্বশুর, খাজা সার বিয়াই। দুনুজন খাজা গরিবে নওয়াজর পিছে পিছে থাকতেন। খাজা গরিবে নওয়াজে হদ্দে, ও কুতুবুদ্দিন, আমি যেদিন মারা যাব, আমার ঘরের মধ্যে আমাকে দাফন করবে। কেন জানো? এই ঘরের মধ্যে নুরুন নবীর কদম পড়েছে। ইয়াল্লা খাজা সাহেবরে ঘরর মইধ্যে দাফন গরা গেইয়ে, এই ঘরত্তুন আতইয়াবু মির রিহিল মিসকি, এই ঘর থেকে মেশকে আম্বরর খুশবু বের হচ্ছে। খাজা গরিবে নওয়াজ তইলে আওলাদে রসুল। আর নুরুন নবীর বংশধর, রসুল পাকের, জোরে হঅ না। 20-22 জন মানুষ লই যেত্তে ভারতত ঢুকিল খাজা গরিবে নওয়াজ, বর্ডারত, ভারতর বর্ডারত সর্বপ্রথম ঢুইক্কে দে। অনরা বেগ্গুন আঁর হতা বুইজতে লাইগ্গন না? আওয়াজ ক্লিয়ার অর না? ইবার বারাইত টারাইত ফারিবি নে? ঝনঝনাইলে ন দিস, এনে দে। কারণ আঁই ঝনঝনানি সই ন ফারি। এনে স্পষ্ট আওয়াজ দিতে দে। তোরা ঠিক আছে না, মা বইতে পড়ো। মিডিয়া ঠিক লাগবো, মিডিয়ার মাইকওয়ালা আর হুজুর, কুন এক লাইনের মানুষ, ঠিক নে? তো ঠিক দে টুপি কেন আনো? আচ্ছা, ইয়ো, একই তো মা বইতে ব্যবস্থা। কি বুঝাইতাম চাইলাম? 20-22 জন মুরিদান নিয়ে খাজা গরিবে নওয়াজ ভারতর মধ্যে ঢুকলেন, হিন্দুস্তানে। ঢুইক্কে দে ঢুইক্কে আস্তাবলখানা হঅর দে গোয়াইল গরুর। আস্তাবলখানা, গোয়াইল, গোয়ালর মধ্যে উট এবং ঘোড়া, গরু রাকে দে ঘরত। খাজা সাব হদ্দে, এক্কান জাগা সামিক্কা লও, আমরা আজকের রাতটা এখানে থাকবো, সকালে ফজরের নামাজ পড়ে আমরা ইসলামের দাওয়াত শুরু করব। কে সুবহানাল্লাহ বে হই দিয়া ফরিবো না? আরো বড় গরি হঅ না। লাভ ছাড়া উত্তরও ন দে। এন বাঙালি আঁরা। লাভ ন বুঝিলে। হনো উগ্গা বুড়া মানুষরে যদি হই, "অ জেডা, চইলর বস্তা আলগাই দঅ", হদ্দে সাইড অ। হদ্দে, "অ জেডা, ইবা তোঁয়ারে দি ফেলাই দিয়ি", হদ্দে তইলে তুই সাইড অ। কিভাবে নিয়া ফরে আঁত্তু জানা আছে। এতন আলগাই দিত ন, হইদ্দে আলগাই দিত ন ফারের। দি ফেলাইবো হইয়েরে এক্সপায়ার ডেট অই গেইয়ে। অনরার দে দশা ইবা অইয়ে ভালোই। লাভ বড্ড জিনিস। আর এক্কানা বুখারী শরীফের 30 পারাত আছে, سبحان اللہ، الحمدللہ محبت لے کر زبان سے نکلے، قیامت کے دن سبحان اللہ، الحمدللہ فضیلت لے کر میزانوں کو پلہ پورا ہو جائے۔ উগ্গা কবুল গরাইত ফাইল্লে ইবা দি মিজানর ফাল্লা ফুরাই যাইবো হদ্দে। সোয়াবে গুন দেইবে দে কিয়ামতর দিন। এক এক সুবহানাল্লাহ সোয়াব। অ হদা এইল্লা জাইনলে তে আজীবন সুবহানাল্লাহ হইতাম। কিন্তু উনাইত্তর হোয়াইন ন লাদ্দে, গম ন লাদ্দে, সোয়াব দেইলে হইত ফারিবে। জীবনর গুনাহ অল এক এক শব্দ দি মাফ অই যাইবো, বুঝলি? আল্লাহ প্রত্যেককে বুঝার তৌফিক দউক। ভারতর জমিনে যখন খাজা গরিবে নওয়াজ ঢুকলেন, এক জায়গা পরিষ্কার করলেন, আজ রাতটা আমরা এখানে অবস্থান করব। খাজা গরিবে নওয়াজ বলে, আমরা সকাল হলে তারপরেই ইসলামের দাওয়াত জন্য শুরু করব। এইল্লা গরি এরে সাফ সুফ গরি, ক্লিয়ার গরি, ফরিষ্কার গরি। দারোয়ান নাই নে? এসে হঅ, মাতো না। আর এক্কানা জোরে হঅ। দারোয়ান মানে প্রহরী, এরি প্রহরী, বর্ডারের প্রহরী। বাবারা, আপনারা কোন জায়গা থেকে আসলেন? হদ্দে, আমরা পশ্চিমের থেকে আসলাম। তো বিষয় কি? হদ্দে, আমরা এখানে রক্ষমাত্রা নিয়ে এসেছি, আমরা ইসলামের দাওয়াত দেব। তো এখানে থাকবেন? হদ্দে, আজ রাতটা এখানে থাকবো, সকাল হলে এখান থেকে আমরা ইসলামের দাওয়াত শুরু করবে। অ বাজি, এডে থাকনর হনো জাগা নাই। অনরা যে জাগাত আইস্যন, এবে সাফ জাগাত আইস্যন, এডে মুসলমান লুডিবার জাগা ন, এডে বাদশার উট লুডে দে, এইসব। ইতারা সাফ জোয়াব দি ফেলে। এডে মুসলমান লুডিবার জাগা। এডে বাদশার কি লুডে দে? অনরা বার অই যঅ, বার অই যঅ, বার অই যঅ। হনে হদ্দে? দারোয়ান ফরি। খাজা সাবে বলে মুচকি হাসি দিয়ে। হদ্দে রসুলে লাজা বানাইয়ে, দারোয়ানে দৌড়ার। এইসব হন নি। নুরুন নবী দারোয়ান বানাইয়ে, রসুলে লাজা বানাইয়ে, দারোয়ানে। খাজা সাব হদ্দে লাইত্তে আইন ন ফারিগম না, হদ্দে না, থাকিত ফাইত্তাম ন, হদ্দে না, থাকতে ফারবো না, হদ্দে না, হদ্দে এডে মুসলমান লুডিবার ন, এডে বাদশার কি লুডে দে? উট লুডে দে। খাজা সাব হদ্দে উট লুডে দে না, হদ্দে অয়, লুডে দে নয়, লুডে দে নয়, হদ্দে লুডে যেত্তে লুডে ন থাকে না। বড় গরি হঅ না। কারণ আওলাদে রসুলর জুবানে মোবারকা যিয়ান বাইর অইবো, ইয়ান খোদার তরফত্তুন দলিল। ইয়ান দলিল। ফজর কাজা গরিবে নামাজ, স্থান থেকে বেরিয়ে গেলেন। সকাল যখন হলো, গরু ছঅল বেয়াগ্গুন ভাই মাডির লগে বাইত অই গিয়ে গই। উনরে এত ফিডে ফিডে তো উডের না, কারণ আওলাদে রসুলর জুবানে হই দিয়ে না, দে দলিল অই গেল হই দিয়ে। দারোয়ান অলে হদ্দে, এই অবস্থাত ফরি গেলাম দে না, ইবা তো মানুষ ন, ইবা তো মহাপুরুষ। ইতারা এক্কান আশ্চর্য জিনিস দিলে ইবারে হদ্দে কি? মহাপুরুষ, মহাপুরুষ। ইতারা দিছে মিক্কা এক্কান জিনিস দিলে মন খুশি লাগে। দিছে বটগাছ ফাইলে ইবারে বেড়ায় ধরি ফেলে দে না, দেহো না। হদুয়া শালে হর ইবারে আছে হইতে নি। নিজর নিজর মার গলাত তো দুয়া তাবিজ ন দিবে যে দুয়া দিয়ে। ইবারে ইতারা হদ্দে ইবা তো মহাপুরুষ। যিবার জবানে লুডাইয়ে রুডাইয়ে, তইলে তোয়া ফরেদ্দে ইবারে। সারা সুবহানাল্লাহ হঅ। আল্লাহ অনরারে এক্কানা সামনে যাইবার তৌফিক দঅক। আমিন যেত্তে হইলে সরকার না। বা আমিন হই দে চাইও। অ ভাই না, আর এক্কানা অইলে মাথা তাই। এইছে। আস্তে আস্তে আইর দে। মেজান অইলে ফইলা ঠেলা লই ফেলিতো। উনি ইল্লা গরি ঢাকা ফরে না। এত সুন্দর ওয়াজর ভিতরে যদি আইসো মনে ন হঅ। আঁর ভাইয়ে হদ্দে বাঁশত এলাইন্নে দি দিবে, সারি তাইন্নে। সাহস না সারি দে। ইবার তো নালে কইতে মনে হয় না। আর এক্কিনি সামনে আসতি। এই গামলা আরো ভাই, না ভালা লাগের। সালাতুন ইয়া। কেন চিনলি না রে মন, কেন চিনলি? গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? আসসালাম। নয় রূপে আকার নিল, ছলে জগন্মাতা ইলো। নয় রূপে আকার নিল, ছলে জগন্মাতা ইলো। নর নারী হুর ফেরেশতা প্রেমেতে মগন। গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি, কেন চিনলি? গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? সালাতুন ইয়া। অ বাজান অল, শান্তি লার না? ভিতরে গেলে না, অনে অনে ভালা লাইবো দে। আল্লাহর অলি অলর এক এক্কান কারামত মানি জীবনর এক এক্কান গুনাহ মাফ অই যান গই। বড় বড় গুনাহ কিয়ন? ওয়া জিকরুস সলিহিনা কাফফারা। ওয়া জিকরুস সলিহিনা, ইবা এবারত। হদ্দে অলি আল্লাহর হতা হুনিলে জীবনর গুনাহ অল অরে অরে মাফ অই যার গই। জিকরুল আম্বিয়াই মিনাল এবাদত। নবী অলর হতা হুনিলে লাইফর লাই এবাদত অই যাইবো গই, অলি আল্লাহর হতা হুনিলে জীবনর গুনাহ মাফ অই যাইবো গই। ইয়াল্লাই জিক্কে হুনিবে এক্কে লাভ। লইট্টে না? লইট্টে না? হডে? দারোয়ানে হদ্দে, হইক্কে যাবি? চলো, ইবার হাছে যাই মাফ চাই ফেলাই গই। চল, ইবার হাছে যাই মাফ চাই ফেলাই গই। ইবা কেনে ইল্লা গরি মই উট ঘোড়া লুডাই ফেলাইল। একজনে হদ্দে, তুই যা গই, আঁই যাইতাম ন। কারণ ইবা যেডে উট ঘোড়া লুডাই ফেলাইল, ইবা আঁর লাইফ লুডাই ফেলাইবো। ইবার লই আঁই বেশি মশকারি গরি ফেলাইছি। তো হইক্কে যাবি? হদ্দে, এই ঘটনাআন ফিত্তরাজরে জানান্নান বড় দরকার আছে। এই দেশর রাজারে জানান্নান। 10-15 জন দারোয়ান দুঁইত্তে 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 ফিত্তরাজর দরবারে গিয়ে হাজির। ও ফিত্তরাজ, নমস্কার। ফিত্তরাজ হদ্দে, কি দরকার? তোরা লাইজ্জা ফেলাই এডে কিল্লাই আই গেইয়্যস দে? এনে আইস্যি দে ন, মুসলমান দরবেশ উগ্গা ঘর লই 20-22 জন আস্তাবলখানার ফাশদি থাইকতো আছিল, আঁরা আর থাইকতাম ন দি। হদ্দে, এডে বাদশার উট লুডে দে। ইবা হদ্দে লুডে দে না, হদ্দে লুডে দে তে লুডনত থক, ইবা তাগত বাজাই দি গেইয়ে। ইয়াল্লাই আঁরা আর ডরে ইবার হাছে ন যাই, আঁরা অনর হাছে আই গেই, অনে এক্কানা ফাইসালা গরি দঅ। সুবহানাল্লাহ। ফিত্তরাজে হদ্দে, ইয়ান অশুভ সংবাদ। ইয়ান এত খুশির খবর ন। যিবা উট ঘোড়া লুডাই ফেলাইয়্যে, ইবা আঁর লাইজ্জা হাই ফেলাইবো। ইয়াল্লাই ইয়ান শুভ লক্ষণ নয়। দারোয়ানরে হদ্দে, তুইও দাঁড়িয়ে থাক, আমি একটু কি করা যায় দেখি। ফিত্তরাজ দৌড়ে ঘরের ভিতর ঢুকলেন। ফিত্তরাজের মা বড় চালাক মেয়ে ছিল। ইবা মাডির মইধ্যে আঁকি আঁকি লাইশ গইনতো। হাজিরা এরি। মায়ে, ফিত্তরাজের মা লাইশ গইনতেন, হাজিরা গনতেন। দুঁরতে দুঁরতে মায়ের কাছে গেল, "মা রে, একটু গনে দেখেন তো, পশ্চিমের এক দরবেশ এসে বলে আমাদের উট ঘোড়া মাটির সঙ্গে লাগিয়ে দিল, একটু গনে দেখেন। মায়ে আঁকিয়েরে টবর টবর গরিয়েরে হিসাব গরি দের, বাবা, আমি আমার চোখে দেখতেছি, ওই 20-22 জন যে দরবেশ আসলো, এগুলো অতি দ্রুত তোমার রাজ্যটা ওনার হাতের মধ্যে চলে যাবে। তে হদ্দে মউতে না হাসাইয়ে। দারোয়ানত্তুন তারে ডেঞ্জারাস বেশি গিয়ে হতা ইয়ে। অ মা, তোঁয়ার ভুলর ফাল্লা, হদে তুই আঁর ফেডত্তুন বার অইয়িস দে। তোর তো ভুল অইবো, দাঁত অইতো না। কি রিত্তারির মা, এখন কি করতে পারি? হদে ফুত, ইবার লই যত মস্কারি গরিবি, এত বরবাদ অবি। জুলুম গইল্লে আরো বাজিবি। তো এখন কি গরগম? হদে আগে উট ঘোড়াগুন তুলি লইয়া গই, দারোয়ান দি ফুইচ্চে টুইচ্চেরে, তারফরে কি ফরামর্শ দিয়া ফরে আঁই মায়ে তোঁয়ারে দিয়ুম, নইলে তুই ফাত্তি ন। তাড়াতাড়ি ফিত্তরাজে দারোয়ান অলরে হদ্দে, যাইয়েরে ইবার কদমত লুডি থাক গই। হবিরে চিনিত ন ফারি, অ বাজি, অনরে চিনিত তারগে উট ঘোড়াগুন লুকাই দো, তুলি দো, অনত্তে যিন্দি মনে হন ইন্দি থাকো। তইলে লাইন উগ্গা আইস্যে। হ, দারোয়ান অল দুঁইত্তে দুঁইত্তে দুঁরের। খাজা গরিবে নওয়াজ এক গাছের নিচে গিয়ে অবস্থান করতে লাগলেন। দারোয়ানেরা সবাই গিয়ে খাজা গরিবে নওয়াজের কদম মোবারক ধরলেন, "হুজুর, আপনাকে চিনতে পারি নাই, এখন চিনতে পেরেছি।" খাজা গরিবে নওয়াজ হদ্দে, "চিনতে পেরেছ? অয়, তো চিন্নস যেত্তে হাম অই গিয়ে গই, কারণ ন চিনিলে ঝামেলা দে। চিনি যেত্তে ফেলাইয়স, হাম অইয়ে। এখন উদ্দেশ্য কি?" হদে, "হুজুর, উট ঘোড়াগুলো একটু তুলে দেন।" হদে, "তুলে দেন ন, উঠে গেছে।" একজনে যাই দেখের দে উট ঘোড়া বেগ্গুন কি অইয়ে? উডি গিয়ে। "হুজুর, আপনার ইশারায় বসে আর উঠে, এনা আপনার লক্ষ্যটা কি?" হদে, "আমার লক্ষ্য নিয়ে আমি এই দেশের মধ্যে কদম বাড়িয়েছি। গাছ পুজো, বাঁশ পুজো, লতা পুজো, সূর্য পুজো, মূর্তি পুজো ছাড়ো, আল্লাহ যে একটা আছে বিশ্বাস করো, কাবা শরীফকে কবুল করো, মদিনার জমিনে একটা নুরুন নবী শুয়ে আছে, উনাকে কবুল করো। একজন সাধারণ আল্লাহর ওলি যদি এরকম করতে পারে, মদিনার রসুল কিভাবে করতে পারে? আমরা দারোয়ানের মধ্যে ধারণা এসে গেছে। হুজুর, আপনার জবানে মোবারকায় আমাদেরকে পড়াই দেন, কলমার দাওয়াতটা ভিতরে ঢুকাই দেন। লা ইলাহা।" ফইল্লা ধর্ম আন শুরু গরি দিল দে দারোয়ান দিয়েরে, প্রহরী দিয়েরে ইসলামের বাগান কি অইয়ে? শুরু অইয়ে। খাজা গরিবে নওয়াজ ফজরের নামাজ ফড়ি আঁডের, কদম বাড়িয়ে বাড়িয়ে হাঁটতে লাগলেন। অনর তো ভালা লার না? আঁডের দে এই টাইমত 20-50 জন মহিলা, মাইয়াফুয়া ফজর সলা ভোরে ভোরে। ডালা, কি? ডালা, ইয়ানর মলা, কলা, দলা, যা লোয়া ফরে। এডে বাজে বাজে বলে বেগ্গুন লইয়েরে 20-50 জন মহিলা লাইনে লাইনে আঁডের। খাজা গরিবে নওয়াজ ফজরের নামাজ পড়ে একটু পায়চারা করতে লাগলো রাস্তার মধ্যে। দেখের দে মাইয়াফুয়া হদুয়া দলে দলে হুইক্কা যাদ্দে এরি। আতত আছে দে কি? ডালার মধ্যে যত রকমের আছে এরি বেগ্গুন লই। খাজা গরিবে নওয়াজের face to face সামনে পড়লেন। কিরে বাইনে? সামনে পড়গি। খাজা গরিবে নওয়াজ হদে, মাজননী, অনরা এদুয়া মহিলা হডে যাইতা লাইগ্গন? ও বাজি, ওই সামনের ইয়ানত, ঘর ইয়ানত। ঘর ইয়ানত। আচ্ছা বাজি, যে জিনিসুন সাজাইয়েরে লইলে, খাজা গরিবে নওয়াজ বলে, বা মাজননী, এগুলো তো ও খাবে না। হিসাব আমি। ইবে ইতু, এডে এদুয়া মহিলা যে এদুয়া ডালা লইয়ে, ইবেত্তে ফেটে তো আর আছে না? আর ইবে খাইবো না? তোঁয়ারা যে লইয়েরে ছুইট্টো, হদে বাজি ন খাইলেও 14 গুষ্টি যেত্তে দিয়েছি, আঁরা লাইন ইয়ান বাজাই লাক্কি দেরি। খাজা গরিবে নওয়াজ বলে, মারে, আজকে একটু আশ্চর্য জিনিস দেখাই। হদে কি? এতদিন খায় নাই, আজকে আমি বললে খাবে। আপনারা যদিও বা আমাকে না চিনেন, ওই মূর্তি আমি আওলাদে রসুলকে চিনে। আজিয়া আঁই খাবাইলে আর ইতে হন ফরিচয় দিলে, অনরা আঁর আতত কলমা ফড়িবেন না? ওমা, আপনি তো মহাপুরুষ। হদে তাহলে আসেন। ও দলে দলে যাদ্দে এগুনে বলে লাইনে লাইনে, ওই ডালাগুন সামনে সামনে দিয়েরে, ও বাজান নমস্কার। ইবে হদে কি দরকার, আঁর নিজর কিয়ামত চলের। তোরা কারে কি মাতর? হোত্তা ফিন্দাই দিবে, খুলিবার সুযোগ ন ফাইর। আচ্ছা যাক, যে যিন্দি ফারে ইন্দি বাজে বাজে, ও ভাই। সুন্দর গরি দিয়ে। ইবা লড়র চড়র না? এসে হন নি। ন লড়ের দে কুত্তায়ও জানে। এন্ডে হদুন নিয়মিত কুত্তা আছে। ইতারা হদ্দে আঁরাত্তে বাআরে যা ন ফরের, কারখানা এন্ডে আইজের গা, কিল্লাই যাইয়ুম? কারণ ইতে ন হারে, উনারাত্তে সাপ্লাই গরা ফরে। হ্যাঁ, দে, দে। কুত্তা অল গল লইয়েরে, সাপ সাপ যেগুন ফাইয়ে, হাইয়েরে, কুত্তা হানা হাইয়েরে, দুঁরি দাঁড়ি মন খুশি অই গেলে, ইতারার এক্কান অভ্যাস আছে ভাই, লান তুলি গোসল গরাই দন। যখন আমি মাস খাই গই, ইতারা মন দিল খুশি অই গেলে, দুঁইত্তে দুঁইত্তে অরান অই গিয়ে, দুঁরেদ্দে এই টাইমত খুশি অইয়ে, এক্কান হোনামিক্কা জাগা ফাইয়ে, দূরত কাম গরি দিয়ে। হ্যাঁ, দে, কুত্তায় হাই দে ভাই। উইবারে শুধু একজনে হার, একজনে ছাড়ের, একজনে হার, একজনে ছাড়ের। তো খাজা গরিবে নওয়াজ হদ্দে, বাজি অল, যারে ফুজো গরর ইবারে, ইবার সামনে যে দুয়া হানা হাই ফেলাইলো, এক ফোঁটা ছেই তো ন হঅ, ন হঅ। শেষ পর্যায়ে ইবারে যেইল্লা গরি সাফ ফানি দি গোসল গরাই দিল, এক্কানা কিছু ন হইল দে, ইবে তোঁয়ারা ইবারে লই কেল্লা চলাচলি গরো? বাবা, বুঝলাম না। এই হাজর, এই মূর্তি, আমি কে একটু পরিচয় দাও। সুবহানাল্লাহ। মূর্তি বলে ডাইরেক্ট কোয়া শুরু গরি গিয়ে, ইবা খাজা গরিবে নওয়াজ ওলি আল্লাহ। ইবা আল্লাহর ওলি। ইন্নামাল মুশরিকুনা নাজাসুন। মুশরিক যেন অপবিত্র, আঁই অপবিত্র। আঁর ভিতর কিছু নাই। তোঁয়ারা আওলাদে রসুলর আতত কলমা ফড়ি ফেলো। আচ্ছা, 90 লাখ মানুষ মুসলমান গরাই দে, না, না, উন এক এক লাইন দিয়ে দে না। লাইন দিয়ে তো মুসলমান গরাই। ফিত্তরা জগতে দারোয়ান আঁর ফুতাইন গেল দে, উগ্গুয়া তো ফেরত ন আইল। উন তো কাম গরি দিয়ে। আবার ফিত্তরাজ অতি দ্রুত দৌড়তে দৌড়তে মার কাছে গেলেন, "মারে, একজন দারোয়ান তো ফিরে আসলো না, এখন কি করতে পারি?" অ ফুত, হইলাম দে ন না, ইবার জবানত লাজমোহনি আছে, ইবা গোডা লাইজ্জা হাইবো। এখন কি গরিত্তারি? হদ্দে ইবারে সৈন্য দিয়েরে দৌড়াই দও। কি দিয়েরে? তো কেন দৌড়াই? জোর গরি দৌড়াইত্তারি না? হদ্দে জোর গরি দৌড়ো। 200-400-500 সৈন্য ঠিক গর। সৈন্য ঠিক গরিবি, যেমন দুর্বল ন, সবল। হঅ না? সবল। সৈন্য ঠিক করলেন। এই সৈন্যরা, মঈনুদ্দিন চিশতি কোন জায়গায় আছে ওদেরকে নিয়ে যাইলে তো যাইবো, ন যাইলে হাঁদত লইয়েরে দিয়াবি বর্ডার পর্যন্ত, দিয়েরে তালা উদুর গরি মারি দিবি। আঁই নইলে এই টেনশন বরদাস্ত গরি থাইতাম। আইয়ের না? হঅ না? সৈন্য আইয়ের দে খাজা সাবরে কি গরিবেল্লাই? বর্ডার পার গরিবেল্লাই। এদের ছাড়া করার জন্য। খাজা গরিবে নওয়াজ চোখ বন্ধ গরি ঠর ফাইয়ে। হদ্দে আইয়ের দে না। খাজা সাব আঁইট্টে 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 আনা সাগরর পারত যাই ফোঁইছ্যে। হডে? যারা আজমির শরীফ গেইয়্যে তারা দেইক্কো, আনা সাগর হদ্দে ইবারে যিবার কুল কিনারা দেখা ন যা। ইবারে হদ্দে কি? কিন্তু ইবার কুল কিনারা দেখা যায়। কিন্তু সাগর হদ্দে কিল্লাই হইত্তারন ইবারে, আনা সাগর ইবা জিনলর ফইর আছিল। মানে যে লাইন তো তারে ফাতিয়া দি ফেলাইতো দেরি। মানে দূর তার উডি ন ফাইত্তো। আওলাদে রসুল খাজা গরিবে নওয়াজ বলে আনা সাগরের মধ্যে নেমে হাত দিয়ে থাপড়ানো শুরু করে দিলেন। ওই আনা সাগরের পানি আজ থেকে কোনো মানুষকে ক্ষতি করবে না, কারণ এ তোমার নদীর মধ্যে আওলাদে রসুলের হাত পড়েছে। এদিন অইতে আর হনো মানুষরে আনা সাগরে কি ন গরে? ক্ষতি ন গরে। কিন্তু নাম থাই গিয়ে গই। আনা, হঅ না? ইবারে লেখের। এই মাথাত্তুন ওই মাথা দেখা যায়। কিন্তু নাম থাই গিয়ে আনা সাগর না? সাগর না? না, নাম, নাম এরি নাম। আঁরা ইন্দি কক্সবাজার যাইতে বেল্লাফাড়া ব্রিজ ফেলাইয়েরে এক্কান জাগা আছে, ইয়ানরে হদ্দে শান্তির আঁট। কি? শান্তির আঁট, কিন্তু 24 ঘন্টা জাম। আচ্ছা, হনো মিক্কা জাম ফাইতা ন। কিন্তু নাম থাই গিয়ে। নাম থাই গিয়ে দে কি? শান্তির আঁট। অয়, অয়। খাজা গরিবে নওয়াজ, উনাকে দেশ থেকে বের করে দেওয়ার জন্য দারোয়ান ঠিক করা হলো। পালোয়ান, প্রহরী, সৈন্য, এরা দুঁরতে, দুঁরতে, দুঁরতে খাজা সাবরে বার গরিবেল্লাই। এই টাইমত খাজা গরিবে নওয়াজ আইস্যে দে হডে? আনা সাগরর ফারত। এ 20-22 জনে গুনরে লইয়েরে হদ্দে উগ্গো জিকির শুরু গর, আইয়ের। উগ্গা জিকির শুরু গর, আইয়ের, আইয়ের মানে জিকির, হনো সাধারণ জিকির ন, জিকিরে জলি। জিকিরে জলি হদ্দে ইবা, যে জিকিরত বাজিলে যে উনিবো ইতাত্তে বাজা ফরিবো। ইবা হদ্দে জিকিরে, যিবা যে উনিবো ইতাত্তে। ইবা যে যেত্তে জালিম অইবো গই। হযরত কেবলা জিকির গইত্তো বেশি বেশি। কারণ মানুষ মরা কলবরে জিন্দা গরি মদিনার লয় সম্পর্ক গরাই ফেলিতো। গাউসুল আজম মাইজভান্ডারি। তো জিকির, জিকিরে জলি। ও সৈন্যরা আসতে লাগলেন, খাজা গরিবে নওয়াজ জিকির শুরু করে দিলেন, হাসবি রব্বি জাল্লাল্লাহ। ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। নূর মোহাম্মদ। মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ। নূর মোহাম্মদ। লা ইলাহা মুহাম্মদ রাসূলুল্লাহ। চোগর সুমা বেয়াগ্গুনে খাইয়ো না। খবরদার, একজনও যেন বাদ ন ফরো। ইবা কোরআন, হাদিসর এবারত। বউত জনে তো এনে ইমাম বুখারী অইবো, অইলে সুমা ন খাইয়েরে। ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইসমে কাব্বালাহু ওয়া ওয়াদাহু আলা আইনাইহি সাল্লা আলাইহি। যে উম্মত্তো নূর নবীর মহব্বত উগ্গা চোগর সুমা হাইয়ে, উম্মত ইবার মৃত্যুর আগ ফইয্যন্ত আন্ধা অইয়েরে মইত্তো ন। ওয়া মিন আলামাতি মহব্বতে রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যে উম্মত নবীর মহব্বতে কি খাইয়ে? চোগর সুমা খাইয়ে, কবরত যনর উয়ারে উয়ারে এই চোখ ইবা দি কেউ দেখক বা ন দেখক, সুমা হাইন্যা মানুষ ইবা এই চোখ দিয়েরে নূর নবীরে চোগে দেখিবো। হডে? কবরত। ইয়াল্লাই কেউ হক বা ন হক, হাইন্যা গুন আজীবন খাওনত থাইক্কো। খেয়াল থাইবো না? ইয়াল্লাই অনরারে সুমা খাইতে আঁই বেশি ভালা লাগে। ওদিনে মইশখালী একজনে হদ্দে, হুজুর, আঁর লাইফত সুমা ন খাই, তোঁয়ার তালত মারি মারি দিয়ে দে। হদ্দে এন মিডে গরি মারি দিলে দে হতা ইয়ান। অনে অনে হদ্দে আই গিয়ে দে আতত। ইতার বয়সত বলে ইতে সুমা ন খা। কারণ ন খা দে ন, মলই অল সুমাত্তুন দূরে ফেলাই দিয়ে দে তারারে। ইতারা তো সাধারণ মানুষ, বুঝিন ন ফারে। কিন্তু হদুয়া মলই অলে ফতোয়া দি দি মহব্বতত্তুন দূরে সরাই দিয়ে, নুরুন নবীর মহব্বতত্তুন। একজনে হদ্দে, হুজুর, আঁর লাইফে জিন্দেগিত আঁই হনোদিন ইয়া নবী হই ন থিয়াই। অনর মাহফিল উনি আঁর হইলজা ঠান্ডা অই দে, আঁই নিজে অনে অনে এই মিলাদত ইয়া নবী ফরিবাল্লাই থিয়াই গেইয়ি দে। ইতারা কিছু হন না। শেষ গরি দিতে পারবে। একজন লাগবে হতা হর দে। বাদ দিবি দে। ভালা লাগে না? তো উনি একটা ফেলাই লেখো। বাত উন দেইলে তো ডুবাই উঠে। মানুষ নিশ্চিত থাকতে তো বাত আঁরার সামনে আছে। তো উনি একটা ফেলাই লেখো, সামনে লই গেল। আর প্রয়োজন ওয়াজ যাইবো গই দে না, বাত যাইতে পারিব না। তো নাই দিয়ে লাই তো কই দির। কারণ বড় দরকারি জিনিস ভাই। ওদিনে মাইজভান্ডার গেইয়ি দে ফোয়া হদু গুরের, আঁই হইদ্দে জিয়ারত ন গরন না, হদ্দে যে ফেডত ভাত গলাইতে কি নি? বড় ডর জিনিস ভাই। ইতে হদ্দে যে ভাত গলাই ন ফারে কি জিয়ারত। ইয়াল্লা ইয়া ভাই, দুনিয়াদারি যেডে যাইবো যাউক, খানা ঠিক লাইবে। এসে হন নি। মরি যাই গই দে এন্ড গলাত দে ফানি। হদ্দে এক্কানা লেমু খাবা, স্যার, যার গই দে দুনিয়াত্তুন, মানে খানা ইবা বন্ধ নাই। খানা মগর কি নাই? যার গই দে দুনিয়াত্তুন হদ্দে আঁই একটা বাদিয়ে না। এই যে হন নি, ইয়াল্লা খোদা মানুষ বানাইবার আগে 50,000 বছর আগে আল্লাহ বলে মানুষর রিজিক বানাইয়ে। কারণ এইল্লা খানার লাই ফল অই যাইবো, তুমি খোদা অই জাইনতো। আল্লাহ বুঝিবার তৌফিক দঅ। জিকির, জিকিরে জলি। ওবা উনো, এমন আমি বড় সুন্দর গরি খাবা খাবা বুঝাই দে, যেদ্দুর চেষ্টা ফারি এদ্দুর। আশা গরি কলব জিন্দা অই যাইবো গই। উনো। গরন না? সৈন্যগুন আইয়েরে ফোঁইচ্ছে। হদ্দে ওডা তো প্রার্থনা গরের। এই ফুয়া, ও বাইনি, এই, ইক্কা আমি কে চাই থাকার হতা ন হইস। যা। ফোয়া অলে মহব্বত অইবো। ছোড ছোড ফোয়াউন অইন্য হুজুর অইলে এতনে জানাজা অই যাইতো। উনে এনান মিক্কা চাইলে অইয়ে দে। গুরা গুরা ফোয়া লই মহব্বত গরতো। ওদিনে হইলাম তো না, বাফে হদ্দে হুজুর, আঁর ফোয়া ওদে ঘুম নাই, অনরে মহব্বত গরের, ফোয়ার মাও গরের। হদ্দে উগ্গা ফটো মারিয়ে না, হদ্দে মারো না। এরে বাপ রে বাপ, ফোয়া উয়ার কান্দর উদ্দে আত দি দে, মহব্বত গরিতে দে, আঁর কান্দর উদ্দে। এরে বাঁচি থাক বেডা তুই। তোর এই হালে এই অবস্থা হইতে। তুই আর কদ্দুর বয়স অইলে তো প্রধানমন্ত্রীর কান্দত আত তুলি দিবি। ওই ইয়াল্লা হই দে। না ইয়াল্লা, তোরার পক্ষে আছি ও ভাইনে। লজ্জা ন গরিস, আমি কে চাই থাক কতন। আশা গরি ভালা লাগিবো। আল্লাহ বুঝিবার তৌফিক দান গরক। এক্কানা লাড়াচাড়া লাগ্গি দে, মন মানসিকতা ঠিক থাইলে আসল গলাইতে বেশি দেরি ন। হয় না? বাইশ বেয়ারি অইলে যেত্তে বাইশ বেচতো আনে, ডেকচিত ফানি আছে, মাছও আছে, তবুও ডর লয়। আর লাড়ের দে ইতে জুরার দে, লাড়ের দে। ইতারে হইদে ফানিও আছে, মাছও আছে, তুই এনকা লাগালি? হদ্দে হুজুর, ন লাড়িলে হতন বাদে জানাজা ফড়ি লাগে। অনরারে এক্কানা লাড়াচাড়া ন গইল্লে এদ্দুর লাইতে শুধু কেতাব আলোচনা বাঁই থাইবো দে। মরারে যেইল্লে জিয়ারত গরা ফরে, আঁত্তে এইল্লে গরা ফরিবো দে নইলে। কারণ আঁরা ফত্তিন মিলাদ ভাই ধারা থাকার আন্দাজ আছে। এল্লা আছে আছে চাই থাকো, দুই চাইর রাসুল্লান গলাই ফেলো, আল্লাহ বুঝিবার তৌফিক দোক। হাছাই এনে, শেষ বেলা যে সব বেলা থাকে। তইলে কি বুঝাইতাম চাইলাম, দারোয়ান। সৈন্যরা এসে গেল, হাজা গরিবে নওয়াজ জলি জিকির শুরু করে দিলেন, النبي صلوا عليه صلوات الله عليه ويا مباركا كل من صلوا عليه الله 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 يا رسول الله يا حبيب الله। সুবহানাল্লাহ। জলি জিকির। ইতারা হদ্দে ইবা তো ফারতো না। ডিস্টার্ব করাটা ঠিক হবে না, সবাই চতুর্দিকে বসে যাই। বেয়াগ্গুনে কি অই যায়? আচ্ছা, আচ্ছা, বাবা তো বইও নি চাইলে অই দে। কারণ আঁই তোরার অপেক্ষা গরি। তোরা চোখ মেলা তাইলে তো ডিস্টার্ব গরিবি। বইস্যে যেত্তে দূরত। نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ লাইন গলাই না? দাদি তারা ডুলের। যেগুন ধইত্তো আইস্যে এগুনও ডুলের। তার ইয়ান চিয়ন মিক্কা না? লাইন আছে না? কিন্তু ইয়ানর গোড়া এক্কান আছে তো। ইন্দি হাড়ি দিলে এন্ডে লাইন থাইবো না? লাইন আছে তো না? হঅ না? 440 ইয়ানত আছে। 11,000 ইয়ানত। 40,000 ইয়ানত। 1 লাখ ইয়ানত। ইয়ান চিয়ন বুলি অবহেলা গরিত ফারিবা না? এনে লিখা আছে দে ইন্দি ধরো না। ধরিয়েরে ন মাতি থাইত ফারিবা, কিচ্ছু হইতো ন। ওই তোঁয়ারে যে বদ্দা হই ধর গিয়ে, তোর হদ্দা গরি সারি গিয়ে। তোঁয়ারে লই যাবি না, না। উইতে তো ধরিবো অইলো, ওই ইতারে যে ধর গিয়ে, ইতার খাই ফেলি যাবে। উইতে লই তো মাত বুল নাই, ইতে ফইল্লে দারাত কাম গরি দিয়ে। খাজা গরিবে নওয়াজ যে কানেকশন এত্তুন ঢুকাই দিল দে, ডুলের না? ভান্ডার শরীফ, হযরত কেবলার মাইজভান্ডার শরীফত বউত জনরে দেইন ন ফারে। হদে এন্ডে গিলে জররা নাচনি কুদুনি। হদে আছে তো। হাতিক্কা কলে বেকলে বন্দুক লই বাজি গেইয়ে গই। কিন্তু দেইন ন ফারে, বন্দুক লই বাজি। যাইয়েরে দে দুইতে রাগিতে ডুলের। কিরে ওডা, তুই তো দেইন ন ফারর, ডুলর কা? হদে ডুলির দে না, বেডা ডুলের দে। হযরতর লাইন গলাই দেরি। আহা, এন ডুলে ডুলে দে, দৌড়ে গই ফেলাই দিয়ে। আর কতক্ষণ বাদে দে নিচের গান অনে অনে ফরি গই। আরে এত বিরোধিতা গরা ফরে না, ওডা দুনুয়ানে ডেলা আইয়ের বাইতে আজি বললি দে। ইয়ে আল্লাহর অলির লই মস্কাই ন গরি গো ভাই। দুনুয়ান লাইয়ের আই যা ফরিবো। অন জাগা মজিম ফাইলে ধরিবো দে, টাইট মজিম। ঠিক নে? না, মিছা মাতির দে ন। উন সড়ক যে ফাইয়্যে ইতে হইত্তারে দে। ইয়াল্লা শেরে বাংলা হুজুর দেওয়ানে আজিজর মধ্যে লেইক্কে দে, ভান্ডার শরীফ সম্বন্ধে মস্কারি ন গরিস। এলম, কালাম, জ্ঞান, গরিমা, আকল যেগুন আছে, নাজির আঁডের একুল দি ফেলাই, জোতা টোতা ফলাই, বোকার বেকুব সাজি এন্ডে যাবি, মাইজভান্ডারি বেগ্গুন মহাসাগর, এন্ডে যা লোয়া ফরে বলে লইয়েরে আইয়েরে, দুনিয়াদারিত জিন্দা গরিয়েরে ঘুরিত ফারিবি। জোরে হঅ সুবহানাল্লাহ। কিন্তু যাবি দে বোকার বেকুব সাজি। কিছু লইতো মনে কইলে বোকার বেকুব সাজি যাবি, জ্ঞান লই ন যাইস। কারণ ভান্ডার ইবা মহাসাগর, মহা সাগর। সুবহানাল্লাহ। আঁরা হুজুর না, হে গান গাইদ্দে রে গুনের, তা আল্লাহর অলির গান গাইলে যে কোনো লাইনে গুন গরম অই যাগই তো। হেছে হন না? দুয়ারি, দুয়ারি, নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপে যে জন সেই তো দুজাহানের ধনী। সুবহানাল্লাহ। আর রসুলর মহব্বত অইলে, অলি আল্লাহর মহব্বত অইলে, এ মহড়ার জবিনত, একবারে হোনাত নালাত ফরি থাইলেও মানুষ ইবার ইজ্জতর দরজা তোলায় তোলায় অই যাইবো গই। যদি রসুলর লগে কি থাকে? কানেকশন থাকে। সুবহানাল্লাহ। ঠিক না রে বা? জিকির গরেন না? খাজা গরিবে নওয়াজ লাইনটা দিয়ে উনি উঠে গেলেন, অখন তো ঢুলের চোখ বন্ধ গরি। একদিন ন, দুই দিন ন, এক সপ্তাহ ন, দুই সপ্তাহ ন, এই জিকিরের মধ্যে আওলাদে রসুল খাজা গরিবে নওয়াজ ওই সৈন্যদেরকে রেখে দিলেন 40 দিন। ইবারে হদে জিকিরে জলিল। কদিন? 40 দিন। 40 দিন যেত্তে পরিপূর্ণ হলো, یہ تاثیر دیکھی، একটু লাইনটা কেটে দিলেন। এক একজন আর ঠেঙেরি ছিতে গিয়ে গই। খাজা সাব হদে, তোরা আছস না? হদে, হুজুর আইস্যি দে অনরে আলগাইবাল্লাই, আঁরারে এহন আলগার। আইস্যি দে অনরে আলগাইলে যে বর্ডার পাস গরিবাল্লাই। আঁরা 40 দিন হডে গলাইলে? শরীরে যিয়ান এক্সপায়ার ডেট আছে, ইয়ান নাকি? আঁরারে এহন আলগার। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ হদে, কিছু দেইক্কন না? হদে, কিছু দেইক্কি দে ন হুজুর। এ আনা সাগরর ফারত্তুন হডে ডুবি মারা দিলে এক ডুবি তো মদিনা শরীফ উঠি গই। নুরুন নবী কিছু হইয়ে না? হদে, রসুলে হইয়ে দে, ভারতর জবিনত উগ্গা আওলাদে রসুল ফাঠাই, ইবার আতত কলমান ফরিয়েরে ইসলামর বাগানান হিন্দুস্তানত সাজাই দেও গই। হুজুর দেরি ন গরিগন, এই সুযোগত যদি মরি যাইতাম, আফসোস থাই যাইতো, আগে অনর জবানদি আঁরারে কলমাও ফরাই দেও। লা ইলাহা। হাম গরি দিয়ে না? ফিত্তরা জগতে ফুতাই ন তো ফেরত ন অইয়ে। এগুনরও শেষ গরি দিল না। আবার ফিত্তরা মায়ের কাছে গেলেন, "ও মা, এখন কি করতে পারি?" "ও ফুত, ইবারে দুঁরাইত ফাইত্তি ন। আঁত্তুন বুদ্ধি আর এক্কান ল।" এসে কন নি? বুদ্ধি? ইয়ান কি? হদে, ইয়ান অইলদে ফুত, ইবা হডে এহন? হদে, উনি তো আনা সাগরর পারে। হদে, একটা কাজ করো, আনা সাগরর পারটা ভালোভাবে দারোয়ান দিয়ে ঘিরে ফেলো। আর আশেপাশে যা দোকান আছে সবগুলোকে রেড অ্যালার্ট জারি করো, উনার কাছে যেন কোনো মাল সামান বিক্রি না করে। হানা আর ফানি যেত্তে বন্ধ অই যাইবো গই, যেত্তুন আইস্যে এডে অনে অনে। তইলে তার এক এজিদ। কারণ এজিদ বাহিনী ইমাম হোসাইনরে 22,000 সৈন্য দি ফুরাত নদী ঘিরি ফেলি। একজনর একজন লাগিয়েরে। ক হাজার? 22,000 সৈন্য। খাজা গরিবে নওয়াজ হম কষ্ট গরি ন ভাই, 56 বছর বুড়া কালে বিয়ে গরি দে, শাদি গইত্তো ন আছিল। খাজা সাব হদে, আঁই বিয়ে গইত্তাম ন, আঁর নুরুন নবীর দায়িত্ব আইজো আঁর শেষ ন অয়। 56 বছর বয়সত শাদি গরি দে, ইয়া গইত্তো ন আছিল, আঁর রসুলর নাতি হযরত জাফর সাদেক। হযরত জাফর সাদেক স্বপ্নত দেখা দে খাজা সাবরে, "ওই মঈনুদ্দিন চিশতি, আপনার সম্বন্ধে রসুল রওজা মোবারক খুশি হয়ে গেছে, আপনাকে শাদি করার জন্য আমার নুরুন নবী বলেছে।" তো খাজা সাবে হদে, আঁই বুড়া কালে আঁরে হনে মাইয়াফুয়া দিবো? 56 বছর বয়স। হদে, আপনাকে কোনো স্ত্রী খুঁজতে হবে না, কোনো মেয়ে খুঁজতে হবে না, আল্লাহর রসুল আপনার জন্য একটা মেয়ে ঠিক করে রেখেছেন। ইবা হডে? হদে, ইবা এডে ন, ইবা দিল্লিত। দিল্লিত আপনার জন্য একটা শাদি ঠিক করেছেন আমার নুরুন নবী, সেটা কোথায়? দিল্লি। হযরত হুজুমুদ্দিনের মেয়ে। হযরত বড় বিশ্ববিখ্যাত একজন আল্লাহর ওলি হুজুমুদ্দিন, ওনার একজন মেয়ে ছিল। মাইয়াফুয়ায় নিয়ত গরি দে উগ্গা আল্লাহওয়ালা স্বামী লইবো, বাফেও চার দে উগ্গা আল্লাহওয়ালা মানুষ। ইবা এইল্লা গইত্তে গইত্তে ইবারও বয়স অইয়ে, শেষ পর্যায়ে আঁর নুরুন নবী এ জাফর সাদেকে স্বপ্নত দেখাইয়ে দে হুজুমুদ্দিনরে, আপনার মেয়েটা, আপনি নিজে গিয়ে আপনার মেয়েকে নিয়ে খাজা গরিবে নওয়াজকে আক্ত পরিয়ে শাদি করিয়ে দেন। কানেকশন মদিনাত্তুন দিয়ে দে। এ ঘরর মধ্যে তিনজন ফোয়া উগ্গা মাইয়া, ফখরুদ্দিন, জিয়াউদ্দিন, অজিহুদ্দিন। ফখরুদ্দিন, জিয়াউদ্দিন, অদি হদ্দিন উগ্গা মাইয়াফোয়া আছিল উম্মে জমিল। সুবহানাল্লাহ হঅ না। আচ্ছা যাক, তইলে কি বুঝাইতাম চাইলাম? ফানি। ফানি বন্ধ, খানা বন্ধ। আর দারোয়ান অল আইয়ো ভাই, এন গিরে গিরগে দে, উগ্গা লই উগ্গা বাজি। এই যে হন নি? একজনর শখ যেন একজনর লাগানো। খাজা গরিবে নওয়াজরে মুরিদান অলে হদ্দে, হুজুর, এই আনা সাগরত নেমে একটু উজু কালাম করতাম, গোসল করতাম, ফানিও বন্ধ, খানাও বন্ধ, এখন আমরা কি করতে পারি? খাজা গরিবে নওয়াজ বলে, কোনো চিন্তার বিষয় নেই, আমার নুরুন নবী আমাকে এখানে সুলতান বানিয়েছেন, প্রয়োজনে তারা চলে যাবে, আমি আজীবন এখানে থাকবো। অনরা এহন উগ্গা জুরাইবার সুযোগ দিয়ুম না? এক্কু খিয়াল আছে না? আল্লাহ বেয়াগ্গুনরে কবুল গরক। আর উগ্গা বার দরুদ শরীফ ফরো, রসুল বলে উগ্গা দরুদ শরীফ ফইল্লে, আঁর নুরুন নবী বলে রওজাত্তুন উম্মত অলে চাই রওজা চাই থাকে। সালাতুন ইয়া। সালাতুন ইয়া। ওই সকালের বাতাসে রে তুই কোথায় চলে যাও, মদিনার খুশবুটুকু আমায় দিয়ে যাও। সালাতুন ইয়া। সালাতুন ইয়া। ও ভাই, ও, ভালা লাগার না? ইয়ান্নান মুদা মারি দিয়ে না। তারফরে অনরার বাত্তুন দি ফেলাইবো দেরি। কি কও? এই যে। কেন অই দে? তুই ইয়ান তো আঁইও দের। ইয়ান তো আঁই তো কইত ফারির। যেন বাতে উন থাই যাইবো, ফান অইয়ে। যেভাবে কোয়া শুরু করলি। লাইয়ত তবরুক লদে ন, লাইয়ত তো লেগে গেছে নিজর চোগে দেখি দে। আচ্ছা, আইয়ুন, আবার বউত ভালা লাগে, হত সুন্দর বিছান, ইয়ানর উদ্দে আর এক্কান দিয়ে। ওদিনে মইশখালী ঘড়ি ভাঙ্গা গিয়ে দে। মইশখালী? হা হা। তারারে দোয়া গরি আঁই। ইস্কুলর মাঠত মিলাদ অইয়ে, এদ্দুর এদ্দুর বালু এডে। চেয়ারত বইস্যি, আঁই হইদ্দে এন্ডে বিছান টিছান ন দিবে না, হদ্দে এই ঝামেলা এন্ডে ন গরে। তে আঁই হইদ্দে বইবো কেনে, হদ্দে তুই চাই থাইবে দে না। আঁই চেয়ারত বই আউজুবিল্লাহ বিসমিল্লাহ শুরু গরি দে, হয় 1000 মানুষ এদ্দুর বালুত বই গেল গই দে। বইস্যে দে বইস্যে, আরে বড় খোয়াইশ গরি বইস্যে দে, আতাল গরি ফেলি। আবার মশায় হরাইবো বুলি কিছু লানর উদ্দিও দিয়ে। আঁই মানি এইল্লা তইলে অই দে। এখন মাই আঁকছে দেখা, নিজর চোগর কথা কইতে। এক্কান হনো বিছান ফাড়ি, তবরুক তো নাই দে নাই। তবরুকর তো প্রশ্নই ন আইয়ে। মানে এক্কান বিছানও চোগে ন দেখি দে। মানে দূরত বালু ফাঁক গরি, আতাল গরি বেত। কি গুরা, কি বুড়া, কি জোয়ান। হ্যাঁ, কই দে, কি আশ্চর্য ঘটনা। মানে আচ্ছা স্মরণীয় লই গিয়ে গো কথা। সুবহানাল্লাহ। তারার মহব্বত এগুন আলাদা ভাই। আঁরারে তো এত কিছু দিয়েরে লাইন ন ফারি। ইতারা যে হত মহব্বত গরি মিলাতুনে, জাগাত ন গেলে কইতে ইত্তানো। আঁই গত 10 তারিখ আইস্যি দে, মারিশ্যে, বাঘাইছড়ি বাজার 10 তারিখ গিয়ে দে। রাঙ্গামাটি মারিশ্যে। শুধু 4000 মাইয়াফোয়া অইয়ে, ফাআরি মাইয়াফোয়া। আঁরে চাইবেল্লাই আইস্যে দে। মোবাইলত দেইক্যে তো, জাহাঙ্গীর হুজুর, তোঁয়ারে ভালা লাগের। ফাআরি তো। হদ্দে জামাইরে গাড়ি চালাইতাম ন দি, স্কুটার নিজে চালাই আই গিয়ে দে। ইবারে ফিছুদি ফেলাইয়েরে। মানে ইবারে এন্নি ফিছুদি লাইক্যে দে এরি। হ্যাঁ, কইদে ইতারার হতা উনি আরেক ভালা লাগের। আর আবার উজাই ভাড়া দিয়ে তো, 4000 মাইয়াফোয়া অইয়ে শুধু। এ দুয়া মহা মা বইন অল। মরদ ফোয়া বাদে। মানে ইউটিউবত ছাড়িলে দেখিবে। সুবহানাল্লাহ। ভালা লাগে। এক এক জাগার মধ্যে এক এক্কান তাসির দিলে ভালা লাগে। সুবহানাল্লাহ। গিরগি দেখি। আনা সাগর। একজনের সঙ্গে একজন লাগানো আনা সাগর। খাজা গরিবে নওয়াজের মুরিদান একটা বলতে লাগলো, "হুজুর, এই পুকুরে নেমে আমরা একটু গোসল করতাম, নামাজ দোয়া পড়তাম, উজু করতাম, এখন তো সব বন্ধ, কি করতে পারি?" খাজা গরিবে নওয়াজ কদে, চিন্তা ন গরিস, তইলে বলো, আল্লাহর অলির থলি আছে তো, স্পেশাল থলি, থলি গো বার গইল্লো। খাজা গরিবে নওয়াজ নিজর হাত মোবারক দি থলির মধ্যে হাত ঢুকাইলেন। বেশি বড় ন, ছোড ন, এনে তোর, ইবারে হদ্দে খত্তি। খত্তি মানি ই জবানত বদনা আরি, মাইট্যা বদনা খত্তি। এত্তে ভাত খাবাইতো দে, বুড়া বুড়ি অলে হইতে মেজানি খাবাইতো দে, হরার বাসন আর খত্তি গলন নাই, এনে ওডা ফানি, এনে দূরত ইবা গলাই দিয়ে দে, গলা। ঠিক নে? ডাইরেক্ট করে, গালত এডে গলর টলত বাইক্কা কাম ন গরে। এনে শুধু অত্তুন ফুরাই লই লই। ওডা কেনা ফানি দে, হদ্দে গলাই ল। ওই তো শুধু বাজাই দিয়ে দে এডে। তুই স্কিমর দিকে কদুয়া টানিবি, তুই নিজে টানবি। আঁর কাম অইলদে স্টার্ট দি তোর গলাই দন। খত্তি হইদ্দি। ও বাজান। ওই বেত্তা আছে বিলে হর খত্তি। সুবহানাল্লাহ কও না। স্যার বড় গরি কও না। হ্যাঁ, খত্তি, খাজা গরিবে নওয়াজ এক ভক্তকে বলেন, "এই খত্তিটা নিয়ে যা, আনাসাগরের পুকুর থেকে এক বদনা পানি নিয়ে আয়।" হুজুর, কি পানি আনবো? একজনের সাথে একজনের লাগানো, কিভাবে নামতে পারি? একবার, দুইবার, তিনবার কবি, "পানি দে, পানি দে।" যদি না দেয়, আর ওদেরকে পানি খুঁজবি না, ওদেরকে আর কিছু বলবি না, ডাইরেক্ট আনাসাগরকে বলবি, "ওই আনাসাগর, পানি বদনার মধ্যে ঢুকে যা।" কারণ গোড়া ভারতের জবিন যদি আমাকে না চিনে, আনাসাগরের পানি আমাকে চিনে, এই আওলাদে রসুলকে। উড়ে এসে বদনার মধ্যে ঢুকে যাবে। উড়ি আইয়েরে উইবে বদনা ইবে ফাইয়েরে বলাই ন গেইয়ে। হদ্দে বুক উড়ি আই বলে বদনাত গলে গো। তইলে তো লাইন ক্লিয়ার। ছঅল নাচে দে কুডার বলে। ইবে হদ্দে বদনা ইবে আঁর বল ন না। ছঅল নাচে দে। বড় গরি কও না। বউ নাচে দে। বউ নাচে দে। বল দঅ গই না নাচক গই। দইয়ে ছঅলর কেতা উড়ি। বউরে বল দিতে খবরদার ভাই। অ মা জননী অল, বল ফাইয়েরে তো কাম এদ্দুর চলের। না, মা বইন অল আবার আঁরে দেইত্তারে। কারণ ইয়ান সিটিত ফরিয়ে না? বউত ভাগ্যবান। গেরামর মা বইন অল, আইজ উগ্গা মরদফোয়া দেইলে ভাই গোঁড়া টানে। সিটির গুন দেইলে আঁরাত্তে টানা ফরে। শহরর বুড়ি ইবা বুঝি ন ফারিবো, ফ্যান ফিন্নি আঁডে দে। এহন আঁই মিছা মাতির দে ন। গেরামর মা বইন তো সানার ফটো ঢালাই দুন ঘরর মইধ্যে, শহরর গুন বাইক্কা ঝামেলা ন গরে, ঢালাই মারে দে জাগা এক্কান বাছি লইয়ে গই। ফাল্লার কঅ দেরি। এন্ডো মান বুঝি দান গরে দেরি। টিঁয়ার আন্তাজ বুঝি সেরা ঢালে দেরি। আল্লাহ অন্তর খুলি সেরা ঢালিবার তৌফিক দউক। ওই তো আমিন কঅ দেরি। এক ফোঁটা লসর মা বইন অল, তোঁয়ারার লাই দোয়া চলের। আঁর ভাই তারা অন্তর খুলি গরে ঢালিবার লাই। আচ্ছা, অদো তাইয়ো। একে খত্তি গলে এরে লামিয়ে না। খত্তি গলে জাগা যাইয়ে না, আগে দুল্লা কঅ না। কি? আহা, ইবে তো বলাই গিয়ে তো। ইবে হদ্দে ফানি দিলে দিবো। আওলাদে রসুলে হদ্দে নইলে ফানিত্তুন খুঁজিবো, ফানি উড়ি আইয়েরে বদনাত ঢুকি যাইবো গই। সুবহানাল্লাহ। আর এক্কানা বড় গরি কন যে। আহা। খাজা গরিবে নওয়াজ ধীরে ধীরে, উনি তো বসেই রইলেন আনাসাগরর ফারত। উইবে বদনাও লইয়েরে আনাসাগরর ফারে গেলেন, মুরিদ ইবে, "অ বাজান, অ বাজান, এক বদনা ফানি দঅ।" হেই, এনে মুসলমানর বদনা বাজিলেও নাপাক। আহা, কেন ফাক অলা ফরি গেইয়ে স্যার। এনে মুসলমানর বদনা বাজিলেও, এক বদনা দি ফেলঅ না। এক বদনা দি ফেলঅ না, দি ফেলঅ না। যার গলর মইধ্যে বালা থাকে তো। একজনে হদ্দে বেডা ফিত্তর আছে, চাই লই না, দুর্গন্ধ, এক বদনা দি ফেলঅ না। ফিত্তর আছে, চাই লই না। বেটার গোড়া নু আইয়্যে, থিলা লই নু আইয়্যে। দুর্গন্ধ না। ইতো জানা নাই বেদিকে গোড়া আনাসাগর ইঞ্চি ফেলাইবো। তো বুঝিন না বাবা। এ দুয়া দুইতে তো বুঝো নু আইয়্যে। অ বাজি, আমরা দিতে পারবো না, আপনি নিজের হাতে এক বদনা পানি নিয়ে, আরে বাপ রে বাপ, কেন লাইন করে দিয়েছে হবে। ফাঁক হয়ে গেলেন, আরে বাপ রে বাপ, তালার মতো তালা রে। ফাইয়্যে তো লাইন, ফাইয়্যে তো লাইন, ইতারা দিতো ন, তোঁয়ারাত্তে তুঁই এক বদনা লই। এরে বাপরে, ফইল্যা যিবা মাইরগে। এনে ফইল্যা টান যিবা মাইরগে। আজমিরেতে দয়ালে খাজা কি খেলা খেলায়, আয়না সাগরের পানি ভরিল লোটায়। সালাতুন ইয়া। আজমিরেতে দয়াল খাজা কি খেলা। একবার ন ফরত দে, আজমিরেতে। আয়না সাগরের পানি। সালাতুন ইয়া। আল্লাহ আমাদের প্রত্যেককে আশেকে রসুল বানাও। যে কাজ করলে আল্লাহ খুশি হয়, নবী খুশি হয়, অলি আল্লাহরা খুশি হয়, মৃত্যুর আগ পর্যন্ত আমাদেরকে সব সময় সে কাজ করার তৌফিক দান করো। শান্তি লাননি? এক বদনা ফানি নিয়ে উনি দৌড়তে দৌড়তে ওলাদে রসুল খাজা গরিবে নওয়াজের সামনে মোবারকে রাখলেন, হুজুর আন্নি, আপনি নেন। দারোয়ান অল একজনে চেরা বলে একজনে চার। হদে ওডা ফইরন মেশিন লাগাইলে তলাত অইলে এক্কানা থাকে। এক ফোডা আনাই দে। ইয়ে কি গরিবি? ইয়ে কি গরিবি? ক। ফইরন মেশিন লাগাইলে। এখন ফিত্তারা যেরকম জোয়াব দিবো, ওদে এতর মেশিন লাগাইল, তোরা ফুতাইন কডে আছিল? একজন একজন লাগে খারাইতাম দিলাম দে, এর ভিতর বাড়ি লইল কেনে? হদে বেডা ইবে দি গোডা আইছে গেলে তখন। এনে কইলাম দে। ইবে এত শক্তি লই আইবি গই। ইয়া কি গরিবি? চলো ওডা ইবার কাছে যাইয়েরে কদম ধরি গই। হদে তুই যা গই। যেডে উগ্গা খানাদারকে বার ন ফরে। আঁরা ইবে হরি দারোয়ান। আঁরা যে বদনাম ন গরলই। শুধু ইয়ানর শুকরিয়া গরি গরি দুঁরিবি দে। ফিছে যাইবার সুযোগ নেই। শুধু অনর্গল দুঁরিবি দে, কারণ আঁরা এই ফইরের কি আছিলাম? আঁরা যে বদনাত ন ঢুকি। শুধু ইয়ান শুকরিয়া গরি গরি, ফিছে চাইবার সুযোগ নাই, শুধু দুঁরিবি দে। আরে বাপ রে বাপ। কেন গা যাবা? ইবা উগ্গা গভীর ঘটনা না, না মশহুর ঘটনা। আনা সাগরর ফানি যে, উগ্গা বদনার মধ্যে আওলাদে রসুল গালাই ফেলি। ঠিক নে? ও বাবা না। হ্যাঁ, দারোয়ান অল যাইয়েরে ফিত্তরাজর কাছে ফোঁইছ্যে। ও ফিত্তরাজ, নমস্কার। ফিত্তরাজ তো খুশি অই গিয়ে গই। হদে নিশ্চয় খাজা সাব দেশ ছাড়িয়েরে গেইয়ে গই। তোরা আই গেইয়স দে না, ইবা গেইয়ে গই না? হদে ইবা ন জাপানি গেইয়ে গই। তার মানে এক ফোডা বদনা দি খান লই দিয়ে দে। লইল কেনে? হদে দিছি বেলে দোকানে জানে। লইল কেনে দিয়ে দে। লইল কেনে ইন কি আবার? এইল্লা যে এক বদনা দি বিয়াগ্গুন লই ফেলিবো কবে জানে। লইল কেনে কি আবার? ও বা কেন লার কও না। কেনে বুঝিলে? ইবার তো কিয়ামত চলে, তুই কইতে পারা না। ইতারার উদ্দেশ্য মত চলে। ফিত্তরাজে বলে এক্কো দুঁর মারি মার হাছে যাইয়েরে ফোঁছিল। হদে মা, তোঁয়ার তালত বাজি আনা সাগর গিল্লাম দে। ফানি বিয়াগ্গুন বলে বদনা দি টানিয়েরে। মায়ে হদে ফুত, যে কথা উনাইতে লাইগ্যোস আর নিজেত্তে ফানিত তিরাই দের গই। ঘরত যাই দেখে দে ঘর আইবো, ইসে অই গিয়ে। ঘর আইবো, ইসে অই গিয়ে গই। ফিত্তরাজে হদে মা, শেষ বিচারগান তুই গরি দিলি দে না? মওতর আগে দুই ছিটকা চেহারাত মারিবো দে ইয়ান নাই। ইয়া ফানি ছাড়া শ্মশানত যাগো ফরিবো দে। দুই ছিটকা আন্দন মওতর আগে মুখত মাইত্তো দে ইয়ান আরাই দিলি দে। ঘরাত্তুন ফানি গিয়ে গই দে হডে? সুবহানাল্লাহ। খাজা গরিবে নওয়াজ এই ভারতর জমিনে যখন আসলো, কেউ জানতো, কেউ জানতো না। কিন্তু ফানি যেত্তে টান দিয়ে গোডা দেশ খবর অইয়ে। হঅ না, গেরামর সমাজত কিরে ফানি হডে গেল, ফানি হডে গেল, ফানি হডে গেল। এই জমানাত তো কদুয়া বুড়া বুড়ি নাই নি? বেধর্মী তো বুড়া বুড়ি কদুয়া। ওডা ফানি লই ফেলে ইতে হনে জানন নি? ফিত্তরাজর তো কদুয়া জাদুঘর আছে। নিশ্চয় জাদু দিয়েরে ফানি এগুন টানিয়েরে। তো বুড়া অলে হদ্দে এনে তো মরা ফরিবো, মওতর আগে ফুতরে লঅ। যে যেদ্দুর ফারে লাডি হন্তা লইবো আরো। মরিগুম দে মরিগুম, আর এক এলাকা মইত্যা ভিতরে খাই ফেলে চাই নি চাই। ওরে বাপ রে বাপ। লাখ লাখ মানুষ বলে ফিত্তরাজরে ঘিরি ফেলাইয়ে। এই ফিত্তরাজ ফানি কডে? হদে আঁই ফানি ছাড়া শ্মশানত যাইর কিন্তু। তোরা বুঝর লদ্দে ফানি কডে? পশ্চিমের উগ্গা দরবেশ। খাজা মঈনুদ্দিন আইয়েরে গোটা দেশর ফানি বেগ্গুন গলাই দে হদে। আঁই ইবারে খুব দুঁরাই ফেলাই, চাইয়েরে ফানি আটকাই দে। শেষ পর্যায়ে আজি আঁরার এই অবস্থা। তে এহন কি গরিবি? ও ফিত্তরাজ, কি গরিবি? ও বাজি, আঁই যাইত ফাইত্তাম ন ইবার হাছে ডরে। তোঁয়ারা যাইয়েরে ইবারে ঘিরি ফেলো। ইবারে ঘিরিবা দে আবার বড় কথা ন হইয়ো। ইবা আল্লার অলি তো, মহাপুরুষ। ইবা দয়া মায়া আছে। তোঁয়ারা মোডা মোডা মানুষ হদুয়া যাইবার সামনে ন থিয়াইয়ো। যেগুন এক্সপায়ার ডেট গেইয়ে, 32 আঁড্ডি উডি গেইয়ে, এইল্লা মানুষ হত্তা খুলিয়েরে এরাইয়েরে সাইড। অন আল্লার অলি তো দয়া আই যাইবো গই, অনে অনে ফানিগুন ঢালি দিবো। এছাড়া আঁই আর হনো রাস্তা ন দেখির। ওই আঁড্ডিওয়ালা মানুষ যাইবার সামনে বুড়ো বুড়ো, যেমন গালে গাল গরি লই লটকা ফজিলে এরি। এনে মানি ও কোরবানির মাঝে মাঝে গরু হদুয়া বার অইলে। ন বুঝো না, আইট্টে সময় থাকা কেন থাকে। একবারে ফিত্তরাজরে বুদ্ধি দিয়ে দে, এইল্লা ডেচ্চারা হদুয়া মানুষ হোতা খুলি রা গরি চাই থাকো। আল্লার অলি তো অনে অনে দিয়া দয়া আই যাইবো। কেন বুদ্ধি দিয়ে সারা ভাই। খাজা গরিবে নওয়াজ আনা সাগরর ফারত্ত বই লইলো। লক্ষ লক্ষ মানুষ খাজা গরিবে নওয়াজকে ঘিরে ফেললেন। ওই অদ অদ আঁড্ডিওয়ালা হদুয়া ভাই, ফোয়া হদুয়া আঁড্ডিওয়ালা এডে ছাড়ি দিয়ে, বুড়ো হদুয়া গরি লইয়ে। খাজা গরিবে নওয়াজ তো বদনা ইবা সামনে লই বই লইয়ে, ও বাজান নমস্কার। খাজা গরিবে নওয়াজ হদে, কি দরকার? তোঁয়ারা ডাইক্কে কেনে? হদে ডাক্কি ন বাজি, যাইবার আগে এক্কানা ফানি ঢালো না। যাইর গই, মরি যাইর গই। খাজা গরিবে নওয়াজ হদে, ফানি বাজি আঁই বন্ধ ন গরি, আঁই ঢাইলতাম কিল্লাই? ফানি তো ফিত্তরাজে বন্ধ গরিগিয়ে। অ বাপ, বুঝিত ফারগি, দোষ গইল্লে ফিত্তরাজে গরিগিয়ে, আঁরা তো ন গরি, অনর উদ্দি তো জুলুম ন গরি, এক্কানা ফানি উন ঢালো না। অনে যিয়ান হইবে ইয়ান উইন্নুম, যিয়ান হইবে ইয়ান উইন্নুম। খাজা সাব হদে, তো লাইনত তো আই গেছি। আঁই তো চাইদ্দে ইয়ান না। যিয়ান হইবো। খাজা গরিবে নওয়াজ হত্তি বদনাটা হাতে নিয়ে দাঁড়াইলেন, পশ্চিম দিকে তাকাই রইলেন, চোখ বন্ধ করে চোখের পানি পড়তে লাগলো। ইয়া রাসূলুল্লাহ, আমি দীর্ঘদিন পর্যন্ত এই আনা সাগরের পারে অবস্থান করতেছি, আমি এই পর্যন্ত যতদিন এসেছি, এরকম মানুষ আমি কোনোদিন জোগাড় করতে পারি নাই। আজকে লক্ষ লক্ষ মানুষ এই পানির জন্য হাঁ হাঁ করতেছে। ইয়া রাসূলুল্লাহ, আমি যেটা বলি তারা বলে সেটা শুনবে। ইয়া রাসূলুল্লাহ, আমি আপনি রসুলের দরবারে একটা ফরিয়াদ, ইয়া রাসূলুল্লাহ, আমার জবানের তাসিরটা একটু বাড়াই দেন, আমার জবানের বাণী যেন প্রত্যেকের কানে সমানভাবে পৌঁছে যায়। আঁর জবানর তাসিরগান বাড়াই দও। আঁর এই মুহূর্তত আঁই হতা যিয়ান হইয়ুম ইয়ান যেন বেগ্গুনর কানত যাইয়েরে ফোঁছি যাই গই। আঁর নুরুন নবী, ওয়া মামাতি খায়রুল লাকুম, ওয়া মামাতি খায়রুল লাকুম। আঁর নবী মদিনাত্তুন তোয়াজ্জু মাইল্লো। খাজা গরিবে নওয়াজে তোয়াজ্জু যেত্তে মাইরগে, খাজা সাবে হদ্দে, বাবারা, আঁই তো অনরারে হন আঁই জিম্মা গরিগি দে ন, ইয়ান হনো আঁর বিষয় ন, অনরারে আঁই এক্কানা জান্নাতর দরজা ধরাইবাল্লাই এডে আইস্যি দে। আঁই মদিনার রসুলর দূত হিসাবে এডে আইস্যি। গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, মূর্তি ফুজা, যেগুন গইত্তে লাইগ্যো উগুন শিরিক, এডে কিছু নাই। আল্লাহ যে আছে, গোডা সৃষ্টি জগৎ বানাইয়ে দে, ইবারে বিশ্বাস গরো, মদিনার রসুলরে কবুল গরো, কাবা শরীফরে কবুল গরো। ইতারা লক্ষ লক্ষ মানুষ বলে এক জোয়াবে হই ফেলাই দে, অবুক, উগ্গা সাধারণ আল্লার অলি যুদি গোডা দেশর ফানি মাথাত লইত ফারে, মদিনার রসুলর ক্ষমতা হদ্দুর অইত ফারে? আঁরা বুঝিত ফারগি, হুজুর অনর জবানে আঁরার একসাথে ফরাই দও, লা ইলাহা। কাম গরি দিয়ে না? সুবহানাল্লাহ। আহা। হত নিয়ামত বা, হত নিয়ামত। আল্লাহ আঁরারে কবুল গরক। আমিন। বড় গরি হন। আমিন। জীবনর গুনাহ মাফ গরক। আমিন। ওবা, কলমা যারা ফরিবো বেগ্গুন বাড়িত যও গই। বউ ফোয়ারে কলমা ফরো, আওলাদ পর্যন্ত কলমা ফরো, বিস্তার বাড়াই ফেলো। ও বেগ্গুন গেইয়ে গই, আছে দে 22 জন এগুন। বেগ্গুন গেইয়ে গই, আছে দে, দে, দে। ফিত্তরাজে মারে হদ্দে, মা, তোঁয়ার বুদ্ধি আর লইতাম ন। নিজত্তে বুদ্ধি গুরা ফরিবো দে। মাইয়াফোয়ার বুদ্ধি লইয়েরে রাসুল হারাই ফেলাই। ফিত্তরাজ বলে চেয়ারত বই বই চিন্তা গরের। চিন্তা গরিয়েরে, এই ফোয়া, হতা কা হইলে, ইক্কা যাও বাইনে। শেষ চিকিৎসা আন গরি চাই। ইয়ান শেষ চিকিৎসা। ইয়ান কি? ভারতের বিখ্যাত জাদুঘর, মেডেল প্রাপ্ত। ইতাত্তুন বড় জাদুঘর এই ভারত মহাভারতত আর কেউ। ইতার নাম আছিল যুগী জয়পাল। যুগী জয়পালের ডাক। জয়পাল ছাড়া আর কেউ ইবারে মোকাবেলা গরিত ফাইত্তো ন। জয়পালরে ডাকিল, তে 300 জন সাঙ্গপাঙ্গ লইয়া আইয়েরে হাজির অইয়ে। কশত? এই পৃথ্বীরাজ, আমাকে ডাকলেন কেন? ইতে সরকার টরকার ন মানে, জাদুঘর দে। কারণ ইতে যিন্দি অইলে ইন্দি আটকাই ফেলাইত ফারিবো। ইয়াল্লাই ইতে মানামানি নাই। আমাকে ডাকলেন কেন? হদ্দে অঁসে ডাক্কি দে না। ফছিমার দরবেশ উগ্গায় গোডা লাইজ্জা হাই ফেলার। দেশের ফানি বদনাত গরাইয়ে। উট ঘোড়া লুডাইয়ে, ফালোয়ান লুডাইয়ে। ইবারে দুঁরাইত ফারিবি নে? যুদি দুঁরাইত ফারস, আঁর অন্তরত শান্তি আইবো। এইল্লা এক্কান চেয়ারত যাই বইস্যি, এইল্লা এক্কান তোরে বোয়াইয়ুম। এক বস্তা স্বর্ণ দিয়ুম, এক বস্তা টিঁয়া দিয়ুম, এক্কান অঙ্গরাজ্য তোরে দি ফেলাইয়ুম, তুই ইবারে দুঁরাইত ফারিবি নে হ। যুগী জয়পালে হদ্দে, তোঁয়ার বাঁতের হাম। কিয়ের হাম? পৃথ্বীরাজে হদ্দে, তুই যুদি জাদুঘর ন অতি, আঁর শরীলত যেদ্দুর বল আছে, এদ্দুর গরি তোর গাল বারে এগ্গুয়া চোয়ার মাইত্তাম। তুই তো চোয়ার মাইল্লে আত ইয়ান এডে লাই দিবি দে না মাই দিবি। তুই জাদুঘর। তুই কেনে বাঁতের হাম হলি অ ফুত? হাত ঠেং চাইরুয়ান দি কভার দিতে নি চা। ইবা যে শক্তি লই আইস্যে। তুই হস কি? তুই বাঁত হইয়েরে আঁরে ফুডানি মারি দিলি। হাত ঠেং চাইরুয়ান দিয়েরে তুই ফারস নি চা। তুই ন ফাঁকিস। পৃথ্বীরাজে হদ্দে, আঁর সামনে তুই ন ফাঁকিস, তোরে যা দিয়ুম বিলে হই এগ্রিমেন্ট গরগি দেখুন। হ না? তুই যা। তুই যা। ইবা 300 জন জাদুঘর লই খাজা গরিবে নওয়াজরে আনা সাগরর ফারত ঘিরি ফেলাইলো। লাস্ট চিকিৎসা। সালাতুন ইয়া। আঁই শেষ গরি দিয়ুম না? ইয়ান মুদা মারি দিয়ে না। এগুন এন লসওয়ালা ওয়াজ। যত উনিবে এত ভালা লাইবো। উন এত বড় খুশবুদার। আর এভাবে গরি তোয়াই তোয়াই লওয়া ফরিবো। হডে কি আছে? 300 জন আইয়েরে খাজা গরিবে নওয়াজরে ঘিরগে। 300 জনের অগুনও শিষ্য, অগুনও জাদুঘর। ইবা বড় অরি। তালি মারের 300 জনে। গুরুরে জয় জানা, জয় গুরু, জয় গুরু। এইসে হন নি? জয় গুরু। এইসে হন নি? ইজারা অলে ফইল্যা উগ্গুয়া মারিবো দে, আর উগ্গুয়াত কি গরিবো তুই তো জানো। এইসে হন। ইতারা এই ডগর মার দে এরি। জয় গুরু। হ না? উৎসাহ দের দে প্রধানরে, জাদুর মাত্রারে বাড়াই ফেললে। এইল্লা বল খেলা টল খেলা চলিলে উৎসাহ ন অয় না? খেলার আগে উজুয়ার বারে তো। কিছুদিন আগে না বিশ্বকাপের বল খেলা চলিল। রাইতর 3টা বাজে আঁর জেডা চার দোয়ানত্তুন হদ্দে মার, মার গরদ্দে ঠেং এক্কান একজনর হাঁদর উদ্দে। খেলা চলের দে, ওডে তুলি দিলে ইবার হাঁদর উদ্দে। এইল্লা বউত আশেক আছে তো। তাইলে তুলি দিবা দেরি আছে। উৎসাহ ইয়ান বড় ডাঁর জিনিস। মাত্রা ডেট বাড়াই ফেলে। 300 জনে শুধু উৎসাহ অই দেওয়ানত আছে। ইবা হদ্দে নরমাল জাদু, ইবারে হাম অইতো ন। ইবা উট লুড়াইয়ে, ঘোড়া লুড়াইয়ে, দেশের ফানি গলাইয়ে, ফালোয়ান লুড়াইয়ে। তইলে ইবারে নরমাল জাদু কি অইতো ন? এন এক্কান জাদু মারিবুম, এক জাদু কাবু গরি লই ফেলিবো। নাউজুবিল্লাহ একবার হঅ না। খাজা গরিবে নওয়াজ এই টাইমের মধ্যে মোরাকাবাত বইস্যে, চোখ বন্ধ গরিয়েরে আল্লাহর ধ্যান। এই ফাঁকদি জাদু চাইল্যে দে দুয়ো। উগ্গুয়া অইলদে অজগর সর্প, আর উগ্গুয়া চাইল্যে দে বাঘ। অজগর সর্প, বাঘ, 300 জনর ভিতর। বুড়াবুড়ি অলে হইত ফারিবো অজগর সর্পর এক্কান লাভা আছে। ইয়ান কি সোঁয়াশ টানি ডাইরেক্ট ফেডত। অজগরর সোঁয়াশ টানি ডাইরেক্ট। আর অজগর চাইরগে দেউন এত্তর জাদু। মুরিদান অলরে বলে টানের। অগুনে তাপ বাইর গের। খাজা সাব মোরাকাবাত। ভক্ত উগ্গুয়ারে টানের। ভক্ত উগ্গুয়া খাজা গরিবে নওয়াজর ফিট মোবারকত আত দিয়েরে হদ্দে, হুজুর, মোরাকাবা গরিবার টাইম বউত ফাইবে। আঁরারে বেডে সামালি ফেলে আর ন। যে টানা টানের আঁরারে। অনর আর বউ ফুয়া ছাড়িয়েরে এডে আইস্যি দে। অনে চোখ বন্ধ গরি লাইলে এক্কেবারে ফাতি অই যাইবো। হুজুরে হদ্দে, তোরার লাই আঁই চোখ হাডি দিতাম ন দে। হদ্দে, হুজুর, হাডিবার টাইম বউত ফাইবে, কিন্তু আঁরারে হাডাই ফেলাইলে ন ফাইবে। হুজুরে আর কি গরিবো? তারার লাই বরদাস্ত গরি ন ফারি চোখ খুলিল। কেন অইয়ে দে? হদ্দে, হুজুর, চঅ জাদু টানে। খাজা গরিবে নওয়াজ হদ্দে, আসালো, আসালো, লাডি। লাডি ইবা লইয়েরে উগ্গুয়া কুন্ডুল আঁকি দিল। সুবহানাল্লাহ হইন না পারে? কুন্ডুল। খাজা গরিবে নওয়াজ হদ্দে, চিন্তার প্রয়োজন নাই। এডে জাদু তো দূরর কথা, আজরাইল ঢুকতেও আমি আওলাদে রসুলকে পারমিশন নিতে হবে। আজরাইল ঢুকতো ন। হ্যাঁ, জাদু এগুন বলে ওই দাগ পর্যন্ত আই ঘুরের মগর ভিতরে। হুজুর, এক্কান কাম গরো না, ইতে জাদু মারি দিয়ে, তুঁই এক্কান মারি দও না। পাওয়ার দেখাইয়েরে ভক্ত উগ্গুয়া হদ্দে। খাজা গরিবে নওয়াজ নুরানি আত মোবারক দিয়েরে বালুত এক্কান আত দিল, কুন্ডুলর ভিতরে আত দিয়েরে তোরা বালু লই। وما رميت إذ رميت ولكن الله رمى। এইল্লা গরি বালু এগুন যেত্তে মারি দিল, দেখে দে সমস্ত জাদু আল্লাহর হুকুমে বেগ্গুন সাঁত গরি ধ্বংস অই গিয়ে গই। যোগী জয়পালে হদ্দে, উন জাদু ন, ইবা খোদার নিয়ামত। ইবা জাদু ন। আর আঁর লাইফের জিন্দেগিত এদুয়া জাদু হাই ফেলাইতে প্রথম দেইলাম। আর জাদু সার কিন্তু বেগ্গুন শক্ত জাদু। ইবার আর জাদু মারন ঠিক অইতো ন। আস্তে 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 যোগী জয়পাল খাজা গরিবে নওয়াজর সামনে আইলো, অ বাজান, বুঝিত ফারগি। আঁই উগ্গুয়া জাদুর টরস মারগি দে অনরে চিনিত ফারগি, অনে বড়। অনে? খাজা সাবে মুচকি হাসি দিয়ে। অত ভুল গরর ফাল্লা, তুই আঁত্তুন হাজার গুণে বড় ন না? এক্কানা গরি ফাম দিয়ে দে। ফাম ইয়ান বড় ডাঁর জিনিস। ফাম ফাইলে মানুষ আসমানত উডি যায়। ঠিক নে? বউত নেতা অলে ফাম বেশ ধরে। ফাম বড় ক্ষতি অইবো। উগ্গুয়া বল যদি ফোতরা থাকে ইবা নিরাপদ। বল ইবা যে ফাম ফাইলে হজন লাথি হা ফরিবো, এ খবর যদি বলে জাইনতো, ইতার বয়সত কোনোদিন ফাম লইতো নয়। ঠিক নে? খাজা গরিবে নওয়াজ হদ্দে, তুই আঁত্তুন বউত বড়। এসে হঅর নি? খাজা সাবে হদ্দে, তুই আঁর লয় মস্কারি ন গরিস। জাদুঅলর হদু ফর্ব আছে। তুই লাস্ট জাদুয়ান আঁরে দেখাই দে। ইয়ানে যদি আঁরে কাবু গরিত ফারস আঁই তোর লয় ফিরি যাইয়ুম। আর যদি কাবু গরিত ন ফারস তুই আঁর লয় ফিরি যাবি গই। ঠিক নে? যদি কাবু গরস আঁই তোর সাথে, আর যদি কাবু ন অইবে তুমি আমার সাথে। ঠিক নে? ইতে হদ্দে, লাইন তো আই গেইয়ে। ইবা দি যদি কাবু গরিত ফারি লাস্ট আন দি, তইলে গোডা রাইজ্য আঁর আতত। গোডা বাদশা চেয়ার আঁর আতত। আহা। এ যোগী জয়পালে বলে ফড়র গরি কুত্তা ছিঁড়ি ফেলি। উইদ্দে অই গিয়ে গই, শরীর উলঙ্গ গরি ফেলি। উইদ্দে। খাজা সাবে হদ্দে, যে খুলা খুলি তে নিচের গান ফেলাই দিবো আল্লাহ। দে দে না উঅরের গান ফেলাই যাবে, নিচের গান দে দে বাজাত আছে। বাজি খুলি 300 জন ইতারা ঘটনা ইয়ান ন দেখি ইতারা চাই লই। কুত্তা নাই শরীরত, এনে ধুতি এক্কান আছে, যোগী জয়পালর। আতরে ডলতে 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 লাল গরি ফেলি। কি রে? ফড়র গরি মাইল্লো দে ফিডর সোয়ার উগ্গুয়া। ইতরে ইতে মারিয়েরে ফিডত্তুন বাঘর চামড়া এক্কান বার গইল্লো। হত্তুন? ফিডত্তুন বাঘর চামড়া বার গরি দি ইয়ান বিছাই দিল। বিছাইয়েরে ইয়ান উঅর দি বইস্যে। ওরে বাপরে, ওগুনর উজর আরো বাড়ি গেইয়ে। ইতারা ঘটনা ইয়ান হনো দে। বাঘর চামড়া ইয়ান বই মাত্তর ফুরুত গরি আসমান উজু উডি গেইয়ে গই। উডের গই, যার গই, যার গই। আরে বাপ রে। হডে গেল গই, এত অয় না। খাজা গরিবে নওয়াজর মুরিদ উগ্গুয়া হদ্দে, হুজুর, দুনিয়াত বউত বেয়াদব দেইক্যি, ইতার মতো ন। ইতারে তোয়াইবো দে হনে? তুঁই এইল্লা গরি ইতারে যে ছাড়ি দিলে, ইতারে তোয়াইবো হনে? খাজা গরিবে নওয়াজে হদ্দে, আঁত্তে তোয়া ফইত্তো ন, আওলাদে রসুলরে গোডা জগতে চিনে। খরম, উজুরে খরম মানি গাছর এরি। ওই খরম, চাই লইস দে না, ইতারে তোয়াছ না? হ্যাঁ, গাছর খরম দুন বলে ফিরিত গরি উইট্টে গই আবি। আহা। তোয়াইতে, তোয়াইতে, তোয়াইতে দে ফাই ফেলাইয়ে, হদ্দে তুই এডে আই গেইয়স দে না। লবার জুতো অইলে আরা যাইতো ডাইরেক্ট গাছর ডগাত, অন্তর খুলি দে দে, মাথা বেড়াই বেড়াই। লবার জুতো অইলে কেমন ভালা লাইগতো, ডাইরেক্ট গাছ দে। আর আবি নে ক, তোরে তোয়াইবাল্লা আরার টেকা আবি নে। আরে বাপ রে বাপ, ফিডা কারে ক। বাইর গেইতে, বাইর গেইতে, আওলাদে রসুল খাজা গরিবে নওয়াজর কদমত আনি ফেলাইলো। ভারতর বিখ্যাত জাদুঘর খাজা গরিবে নওয়াজর কদমত। 300 জন ইতার আত বাইর গেইতে আছিল দে। হদ্দে আর মারা ফইত্তো ন উডো। এবেলে ইবার ফরে আঁরারে ধরিবো দে। ক্লাসত উগ্গুয়া ফিডিলে বেক ঠিক অই যাইবো। ক্লাসত 200 উগ্গুয়ারে ফিডিলে বেয়াগ্গুন কি অই যাইবো? খাজা গরিবে নওয়াজে যুগি জয়পালরে হদ্দে, তোর জাদু আর আছে না? হদ্দে তাইলে লেখা ফরিবো দেরি। যে হন নি। তোর লাস্ট জাদু না? হদ্দে অয়। হদ্দে হুজুর, আঁরা জাদুঘরর বংশ। হনদিন ফুলর ছোঁয়ার বাড়ি ন খাই, আজি ডাইরেক্ট জুতা দি চইল্লে দে। কারণ খাজা গরিবে নওয়াজে হদ্দে তোর ফর্ব শেষ না? হদ্দে শেষ। হদ্দে তোর যেত্তে ফর্ব শেষ অইয়ে, তুই বাঘ দেখালি, হরিণ দেখালি, বাঘর চামড়া দেখালি, উড়ি দেখালি, ঘুড়ি দেখালি, আঁরে দুয়া দেখা ফইত্তো ন। তোর ফর্ব শেষ অইয়ে, আঁই আওলাদে রসুল এক্কানা গরি শুরু গরি, তুই চাই থাক। শুধু খাজা গরিবে নওয়াজ ওনার হাতটা ধরলেন, হাত ধরে চোখ বন্ধ করো, চোখ বন্ধ করি মাশরেক মাগরেব আইমান আইসার গোটা পৃথিবীর জমিন আগাগোড়া ওনাকে ঘুরাই আনলেন। ঘুরাই আনার পরে বলতে লাগলো, "বাবারে, কিছু দেখেছো?" ও দেইক্কি দে না, 14 গুষ্টি ন দেখে দে। আফসুস যার না, হদ্দে বড় আফসুস যার, সারা দুনিয়া কিন্তু একটা জায়গা বেশি সুন্দর লাগলো, বাইরে এত সুন্দর, আল্লাহ জানে ভিতরে সুন্দর। এই ঘরটার মধ্যে ঢুকার আমার বড় ইচ্ছা ছিল, কিন্তু আপনি ঢুকলেন, আমাকে বাইরে রাখলেন, এটা আমার আফসোস। খাজা গরিবে নওয়াজ বলে, এটা ঘর ন, এটা হলো আল্লাহর জান্নাত। হুজুর, আঁই ইয়ানত উগ্গুয়া লইয়ুম, যে কোনো বিনিময়ে। হদ্দে বিনিময় লই ফেলো, লা ইলাহা। কাম গরি দিই। যাক, আজি আঁই মনে গরি দে মাহফিল আন নুরুন নবীর দরবারত কবুল অইয়ে। আঁরা এক্কানা দোয়া গরিবুন। আর বিশেষ গরি এই মাহফিলর লাই কিছু উনফুরা জিনিস আছে। মান হাদারা মৌলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া আজ্জামা কাদরাহু ফাকাদ ফাজা বিল ইমান। যে জাগাত এক্কান রসুলর মাহফিল থাকে, এই এলাকার মানুষর বলে ইমান ইয়ান জিন্দা থাকে। তো অনরা ইয়ান জিন্দা থাহক, অনরা কি ন চঅ না? ওবা হঅ না। তো চাইলে, ভাই আছিল দেখি। ও, তেল মরিচ আর, হ্যাঁ, প্যান্ডল। আচ্ছা, এক্কান শুরু গরি, একজন উগ্গুয়া ফিঁয়াজ। খুলে দাও। আশিকের কানে শোনা যায়। ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। شب اسرا کے تنہا، کے دائم درود، نوشۂ بزم جنت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ اے مدینہ والا کا ہم سب کا مدینہ بلا، اس پیارے محمد پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ غوث اعظم امام مصطفیٰ ون کا، غوث اعظم امام مصطفیٰ ون کا، جلوۂ شان قدرت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ خواجۂ خواجگان، خواجہ غریب نواز، بس معین الدین و ملت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ سرکٹی آقا طیب شاہ، سیدی مرشدی آقا طاہر شاہ، سیدی مرشدی آقا صابر شاہ، رونق اہل سنت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ اعلیٰ حضرت شیر বাংলা জীবন ফকিরার গাউস মাইজভান্ডার, जिनके हर हर आका सुन्नते मुस्तफा, ऐसे पीरे तरीकत पे लाखों सलाम, मुस्तफा जाने रहमत पे लाखों सलाम, शमे बज़्मे हिदायत पे लाखों। या इलाही सदक़ाए मेराज रसूल, ये सलामी आजिज़ाना हो कबूल। मदीने की चाँद सलाम, मदीने की चाँद लाखों सलाम, मदीने की चाँद सलाम, मदीने की चाँद। বেহুদ সালাম। بلغ العلا بكماله، كشف الدجى بجماله. বেগ্গুন বই যন, তবরুক্কুন দি ফেলক। আর অনরা এক্কানা আল্লাহর দরবার। আল্লাহত্তু ভালা লাইগ্যে। বন্দার উদ্দি বলে গোস্সা আইলে গুনায় গুনায় তো গিরি গেই। গোস্সা আই গেলে এইল্লা ডাক মাইল্লে আল্লাত্তু বলে রহমতর জোয়ার আই যাইবো। আলহামদুলিল্লাহ। সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুরব্বি অল দুনিয়া ছাড়ি গেইয়ে গই। আঁরাত্তু একদিন যাগই ফরিবো। অলাদ অল যারা গেইয়ে গই, উনার জাগা তোয়াইতো ন, সম্পদ তোয়াইতো ন, টিঁয়া তোয়াইতো ন, এক্কান জিনিসর মত আছে, ইয়ান অইলদে দোয়া। দোয়ার নিয়তে একবার আলহামদু, তিনবার কুল হু আল্লাহ, দরুদ শরীফ পড়ো। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. মাবুদ, কত গুনাহ করেছি তার কোনো সীমা নাই। গভীর রজনীতে দোয়া করতেছি, সরকারে নবীর উসিলায়, দরুদ শরীফের উসিলায় আল্লাহ আমাদের জীবনের গুনাহ মাফ করো। এই দরুদ সালাম সব পেয়ারা রসুলের রুহ মোবারকত পৌঁছাই দিও। যুগে যুগে যত নবী রসুল, সাহাবা, শুহাদা, আলেম ওলামা, পীর বুজুর্গ, ওলি আবদাল, মুমিন মুমিনাত, পৃথিবীর মুসলিম মুসলমান, খাসসাতান হুজুরে গাউসুস সাকালাইন, খাজা গরিবে নওয়াজ সাইয়্যিদুল আউলিয়া আব্দুর রহমান চরবি হাদিসের কুড়ি তৈয়ব শেখ কেবলা কাবা, বাংলার জমিনে হযরত কেবলা আলম মাইজ ভান্ডারী, খাসসাতান শেরে বাংলা রহমতুল্লাহ আলাইহির রুহ মুবারকত পৌঁছাই দিও। এলাকার যত মুরব্বী, আল্লাহর ওলি যারা দুনিয়া ছেড়ে কবরে চলে গেল, তাদেরকে জান্নাত নসিব করো। এই মাহফিলের জন্য যারা টাকা দিয়ে, পয়সা দিয়ে, শ্রম দিয়ে, মেহনত দিয়ে, পরামর্শ দিয়ে এত সুন্দর বিশাল এই মাহফিলের আয়োজন করেছেন, প্রত্যেক ভাই বোনদেরকে কবুল করো। আল্লাহ, এই মাহফিলে যারা আশ্বাস দিয়েছেন তাদেরকে কবুল করো। আল্লাহ, আমার রসুলের বাগান মাদ্রাসার জন্য যারা সাহায্য করলো তাদেরকেও কবুল করো। আল্লাহ, এই হাতকে কিয়ামতের দিন নাজাতের উসিলা করে দিও। এই মাদ্রাসাগুলো আমার নবীকে দেখাইয়া কিয়ামতের দিন রসুলকে সালাম দিয়ে জান্নাতে নসিব করো। আল্লাহ, এই মাসের মধ্যে আমি আরেকটা জাগা মাদ্রাসার জন্য নেয়ার নিয়ত করেছি। আল্লাহ, গায়েবের থেকে মদত করে প্রত্যেক ভাইদের দোয়ার উসিলায় আল্লাহ জাগাটা অতি দ্রুত নিতে পারি মতো তৌফিক দান করো আল্লাহ। আমি মৃত্যুর আগে কয়েকটা রসুলের বাগান করতে পারি মতো তৌফিক দাও। আল্লাহ, আমাদের জানমালকে হেফাজত করো। আল্লাহ, আমাদেরকে ইজ্জতের জিন্দেগি নসিব করো। যে যে কর্ম করতেছে কর্মের মধ্যে অফুরন্ত বরকত দান করো। আল্লাহ, চতুর্দিকে আমার মা বোনেরা হাত তুলেছে, এই মা বোনদেরকেও কবুল করো। আল্লাহ, তাদেরকে ইজ্জতের জিন্দেগি দাও। মাবুদ, সামনে রমজান মাস আসতেছে, যে রোজা রাখলে আল্লাহ খুশি হবে, নবী খুশি হবে, এরকম রোজাগুলো আমাদেরকে রাখার তৌফিক দিও। মাবুদ, দুনিয়াবি লোভ লালসার থেকে হেফাজত করো। আল্লাহ, আমাদের জানমালকে হেফাজত করো। আল্লাহ, মৃত্যু রোগ থেকে আমাদেরকে হেফাজত করো। মক্কা মদিনা যারা দেখেছে তাদের জীবনের গুনাহ মাফ হয়ে গেছে। জিয়ারতে সোনার মদিনা প্রত্যেককে নসিব করো। জীবনে হবে কি তোমার দিদার ইয়া রাসূলুল্লাহ, এই আশায় রয়েছি আমরা গুনাহগার ইয়া রাসূল। মউতের বিছানায় নুরুন নবীর চেহারা মোবারক দেখে দেখে আমাদের প্রত্যেকের মুখে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আসসালামু আলাইকুম।